ไหว้สาในบารมีธรรมพระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ก็มาปบปะกับปี้น้องต้านผู้ฟังเหมือนปกติเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิงบ่าย 3 โมง แต่วานี้บ่ได้มาปบปะกับปี้น้องต้านผู้ฟังสักกำ เป๋นฟ้าเป๋นฝน ฟ้าแมบฟ้าฮ้อง ตั้งเครื่องไว้รอแล้วนะ หลวงป้อต้านผู้อำนวยก๋านก็จะเข้ามาละ ก็เลยบ่ได้ส่งสัญญาณไปสักกำ ต้องฟั่งปิดเครื่อง ปี้น้องต้านผู้ฟัง มันฟ้าแมบฟ้าฮ้อง ฝนตกตั้งแต่เจ๊าเลยแต่วานี้ ก็เลยปิดเครื่องเนี่ย เป๋นฝนเป๋นลม แล้วก็ช่วงตี้เป๋นฝนเป๋นลมปอดี ปี้น้องต้านผู้ฟัง ตางลุ่มก็ ตางลานธรรมก็ทำความสะอาด แต่วานี้นะ ทำความสะอาดโดย ก็กะว่าจะทำบุญสักน้อย บ่ได้บอกใผ สองสามคน ตี้ลานธรรม แต่ว่าก็ไปทำความสะอาด ก็ตั้งแต่เกษียณมาก็บ่ได้ลงไปเลย ปี้น้องต้านผู้ฟัง บ่ได้ลงไปเลย เออ ก็ต้องขอสุมาอภัย วันนี้นี่อากาศดี อากาศดี อากาศเย็นดี บ่ปอฮ้อนเต้าใด เนื่องจากว่ามีฝนตก ก็คาดว่าเมื่อแลงวันนี้ฝนก็จะตกแถมละ ปี้น้องต้านผู้ฟัง เพราะมันได้แฮกตกแล้วหรอ มันได้แฮกตก ลูกเต้าเหล่าหลานญาติปี้น้องป้ออุ๊ยแม่อุ๊ยก็จะได้สบายอกสบายใจ๋ละ ตึงวันนี้แม่อุ๊ยจ่ม แม่อุ๊ยตางลำปางว่าจ่ม โอ้ ฮ้อนแต๊ฮ้อนว่า อกกูปอจะไหม้เนาะ อกกูปอจะไหม้ ฮ้อนแต๊ออกบ้านออกจองปอบ่ได้ ปี้น้องต้านผู้ฟัง ให้ดูคนตี้เปิ้นเยียะก๋านทำงาน เสียในฮ้อนก็ฮ้อนแต๊ฮ้อนว่า ฮ้อนอยู่ในตึงม่วน มาตั้งแต่วาเถิงบ่าเดี่ยวนี้อากาศเย็นลงมา ก็ในช่วงเย็นๆ ต๋อนเมื่อแลง ปี้น้องต้านผู้ฟัง ก็คาดว่าจะมีฝนแถม ถ้าบ่ได้ตกเหียวันนะ มันก็จะลามตกไปเรื่อยๆ ก็จะทำหื้ออากาศตางบ้านเฮาดีขึ้น หมอกควันก็จะหายไป หันอาจ๋ารย์วัลลภเปิ้นแต่งค่าว เรื่องหมอกควันหายไปหมดนี่หรอ ไปตางใดบ่ฮู้อะ ท้องฟ้าก็แจ่มใส อากาศก็ดีขึ้นมา ก็มีคนส่งกำ เปิ้นฮ้องว่ากำ เป๋นกำ จะว่ากำบ่าเก่าก็บ่ใจ้ บอกว่า คนปิ้นป้อนเนี่ย อู้หวานนะ คนตี้มันปิ้นไปปิ้นมา อู้อย่างนึ่ง อู้อย่างนึ่งนี่นะ อู้อย่างนึ่ง ทำอย่างนึ่ง เปิ้นฮ้องว่าคนปิ้นป้อน คนประเภทนี้มักจะอู้หวาน คนอู้บ่แต๊นะ อู้หวาน อู้แป๋งกิ๋น แล้วก็คนผาล คนตี้นิสัยผาลใส่เปิ้น ผาลใส่เปิ้น พอตกต๋าตั๋ว บาปกรรมมันตันหัวเนาะ โดนกับตั๋วเก่าพ่อง ก็ซ้ำมาชอบอู้นักหำละ เป๋นคนตี้อู้นัก ไปตี้ไหนก็อู้ ไปอู้แก้ตั๋วหื้อเปิ้นฟัง คนยาก คนยากก็คือคนบ่มี คนประเภทเนี้ยชอบอู้โกง อู้เข้าตั๋ว อู้หันแก่ได้ อู้หันแก่กิ๋น อู้เข้าตั๋วเก่า นี่เนาะ นี่เปิ้นส่งมาหื้อเน่อ ก็มาอ่านหื้อฟังก่อนเข้ารายก๋าน วันนี้ก็เป๋นช่วงตี้เฮาตังหลายจะต้องอยู่บ้านเฝ้าระวัง ปี้น้องต้านผู้ฟัง เฝ้าระวัง เป๋นช่วงตี้เฮาตังหลายจะต้อง นะ เพื่อสุขภาพของตั๋วเอง เพื่อสุขภาพของลูกเต้าเหล่าหลาน เพื่อสุขภาพของคนในครอบ เพราะว่าโรคโควิดเนี่ย เพื่อสุขภาพของลูกเต้าเหล่าหลาน เพื่อสุขภาพของคนในครอบครัว เพราะว่าโรคโควิดเนี่ย เพื่อสุขภาพของลูกเต้าเหล่าหลาน สุขภาพของคนในครอบครัว เหล่าหลาน เพื่อใส่หน้ากากนี่เนาะ ใส่ผ้าอนามัยนะ ปิดหูดังเหีย เออ มีตลาด ปี้น้องต้านผู้ฟัง อย่างตลาดธานินทร์นี่ เปิ้นเอาหัวลำโพงติดแวดกาดเลยนะ ตั้งจุดหื้อเข้าตี้เดียวนะ ต้านจะต้องล้างมือด้วยเจลตี้เปิ้นตั้งโต๊ะบริก๋าน เฮาบ่ต้องได้ซื้อหรอก เปิ้นเอาตั้งไว้หื้อหั้นน่ะ ถ้าใผมีหน้ากากนี่เปิ้นบ่หื้อเข้า ต้านจะต้องใส่หน้ากากแล้วเข้าไป อย่างนี้เป๋นต้น ห้างสรรพสินค้าทุกห้าง ปี้น้องต้านผู้ฟัง มันเหงา เหงาตึงมีคนกำแล้ว เข้าไปตางไหนมันตึงเงียบขนาดเลย ปี้น้องต้านผู้ฟัง เงียบขนาด นี่ไปมาตะวาเนี่ย แต่ก่อนตี้เฮาจะเข้าไป เปิ้นหื้อเข้าประตู๋เดียวอย่างเดียวกั๋นนะ ต้องล้างมือเหียก่อน แล้วต้องใส่หน้ากาก ใส่หน้ากาก ตรวจวัด อย่างหลายๆ อย่าง เจ้าหน้าตี้เปิ้นเตรียมไว้หน้าประตู๋เนาะ ถ้าความฮ้อนเฮานัก บ่ใจ้ว่าเฮาเป๋นโควิดนะ บางคนก็เป๋นเมื่อยเป๋นไข้ บางคนก็เป๋นหวัดเป๋นไอโลด ปี้น้องต้านผู้ฟัง เฮาจะไปถือว่ามันเป๋นโควิดหื้อหมด บ่ใจ้ เนี่ย คนตี้มีอุณหภูมินัก เปิ้นก็บ่หื้อเข้า กั๋วไปติดไปแปดกั๋น อย่างโรคไข้หวัดเนี่ย ไข้หวัด โดยเฉพาะอากาศมันบึดฮ้อนบึดหนาว และสำคัญคนเดี๋ยวก็เดี๋ยวก็เข้าไปอยู่ในห้องแอร์ ก็เดี๋ยวก็ออกไปตางนอก ก็เดี๋ยวก็ไปอยู่ก๋างแจ้งเนี่ย อากาศมันเปลี่ยนไปเปลี่ยนมา มันทำหื้อคนเฮาเป๋นหวัดเป๋นไอบ่อย โดยเฉพาะมาใส่ผ้าอนามัยนี่นะ ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ ลองเอาผ้าปิดหูดังอิดขนาดอะ หายใจ๋ยาก แล้วเวลาเฮาหายใจ๋ออกไปน่ะ มันขึ้นหน้าผากปู้นโล บ่เจื้อลองผ่อเต๊อะ ลองเอาผ้าปิดหูดังผ่อ ลองหายใจ๋ผ่อ หายใจ๋แฮงๆ นี่มันขึ้นหน้าผากปู้น แล้วเครื่องมันเปิด แล้วจ้ำหน้าผากเนี่ย มันก็ฮ้อนก่ะ เพราะว่าหายใจ๋สะท้อนขึ้นหน้าผาก ถ้าใผบ่เจื้อลองผ่อเน่อ ใผตี้บ่เมื่อยบ่ไข้ ปี้น้องต้านผู้ฟัง ลองนอนเอาผ้าห่มคลุมหน้า นอนเอาผ้าห่มคลุมหน้า หาใจ๋ต้องอยู่ในหน้าหั้นน่ะ แล้วก็ปรอดวัดไข้ วัดผ่อกระเดียวไข้ขึ้นอะ ความฮ้อนขึ้นอะ เนี่ย เพราะฉะนั้นในช่วงเนี้ย ปี้น้องต้านผู้ฟัง เฮาก็จะต้องจ้วยกั๋นระมัดระวังตั๋วเก่า บ่ใจ้เฉพาะกับตั๋วของต้านเอง รวมไปเถิงคนอื่นๆ ในสังคมชุมชนแห่งนั้น กิจกรรมอย่างต่างๆ เนี่ย ตี้เปิ้นออกกฎระเบียบบังคับไว้ บ่ใจ้เพื่อใผ เพื่อตั๋วเฮานั่นเอง เพราะฉะนั้นก็ขอฝากไว้กับปี้น้องต้านผู้ฟังตังหลาย ก็เป๋นห่วงกั๋น ก็มีคนเป๋นห่วงป้อหลวงเหมือนกั๋นนะ โทรหาเงียบๆ วันนี้ส่งไลน์มาจัดนักอะ บ่ได้ฮับ ส่งเฟซมาแถม โห สะดุ้งเลยแต่เจ๊านี่ โอ้ วันนี้เป๋นวันคล้ายวันเกิดเฮาลูนี่ คนตี้อยู่ในเฟซอยู่ตี้ไหนบ่ฮู้ มันฮู้อะ ขอมีความสุข เนื่องในโอกาสครบรอบวันเกิดว่ะ กำกึ๊ดใจ๋ได้จั้นเมิน โห วันนี้วันเกิดกูลูนี่เนาะ วันครบพอดี 26 เมษา เพราะเฮาบ่ได้นึกเถิงมันไง แม่ก็ต๋ายไปแล้ว ถ้าวันเกิดนี่ ถ้าแม่เฮาบ่ต๋าย เฮาก็กะว่าจะซื้อเสื้อ ซื้อผ้า ซื้อสิ้นมาหื้อแม่เนาะ อันนี้แม่ต๋ายไปแล้ว อย่าดีแต่คิด แต่จงคิดหื้อดี อย่าดีแต่อู้ หรือว่าอย่าดีแต่พูด แต่จงสรรหากำอู้กำพูดหื้อดี บ่ใจ้ว่าอู้ไปเลย เวลาเฮาจะกึ๊ดหยังเนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องกึ๊ดในสิ่งตี้มันมีประโยชน์ กึ๊ดสิ่งตี้มันบ่ไปเบียดเบียนใผ บ่ไปก้าวก่ายใผคนนั้นคนนี้ กึ๊ดแต่สิ่งดีๆ ตี้มันสร้างสรรค์ ตี้เป๋นประโยชน์ต่อตั๋วเฮา ต่อครอบครัว แล้วก็ต่อภาพรวมๆ อย่าดีแต่อู้ อย่าไปอู้บ่ดาย อันใดก็ต๋าม ปี้น้องต้านผู้ฟัง ถ้าเฮาทำบ่ได้ เฮาเยียะบ่ได้เนี่ย จะไปเอามาอู้ เพราะอู้แล้วมันเยียะบ่ได้ ในตี้สุดจะก๋ายเป๋นคนขี้อู้ อู้โม้ อู้ลม อู้ไปเลย หาสาระบ่ได้ เพราะมันมีผลงาน อู้ได้แต่เยียะบ่จ้าง เพราะฉะนั้นจะต้องอู้หื้อดี อู้ในสิ่งตี้เฮาทำได้นะ อู้ในสิ่งตี้เปิ้น คนอื่นเปิ้นหัน เฮาจะไปกึ๊ดว่าเฮาเยียะอะหยัง คนอื่นเปิ้นบ่ฮู้ คนอื่นตึงบ่หัน เฮาจุใผก็จุได้หมด ปี้น้องต้านผู้ฟัง แต่จุตั๋วเก่าบ่ได้ จุตั๋วเก่าบ่ได้ ก๋าลเวลาเป๋นเครื่องพิสูจน์สายต๋าของคนตังหลาย เปิ้นจะผ่อได้ว่าคนคนนั้นเป๋นอย่างใด คนคนนี้เป๋นอย่างใด ถ้าเฮาใค่ฮู้จักใผ ปี้น้องต้านผู้ฟัง เฮาต้องเข้าหาคนนั้น อยู่ใก้กับคนนั้น สนิทชิดเชื้อกับคนนั้น ก็เดี๋ยวเฮาจะฮู้จักละว่าคนคนนั้นน่ะ เปิ้นมีพื้นเพเป๋นอย่างใด อุปนิสัยเป๋นอย่างใด เป๋นคนตี้มีจิตใจ๋เป๋นใด เฮาจะฮู้หมดอะ เฮาได้เข้าหาคนคนนั้น เปิ้นว่าป้ายจ๊างเข้าสู่บ่างงา โดยเฉพาะเฮาเป๋นหนี้เป๋นสินอะหยังใผเนี่ย เฮาต้องเข้าหาเปิ้น ปรึกษาหารือว่าจะเยียะอย่างใดดี หาเปิ้น ตึงบ่ใจ้ว่าเอามีดมาจ้ำคอ อันนี้บางคนเป๋นหนี้เป๋นสินเปิ้น หลบหน้าหลบต๋าหนีเหีย เล่านินทาว่าหื้อเปิ้น ตังๆ ตี้เกยไปหาเปิ้นน่ะ ของได้ไปแล้ว แล้วทำเป๋นลืม อย่างอี้ก็มีนัก อย่างอี้ก็มีนัก ปี้น้องต้านผู้ฟัง ตี้อู้อย่างอี้ได้นี่ เพราะว่าป้อหลวงนี่ประสบมาโดยตั๋วเก่า ประสบมาโดยตั๋วเก่า กิ๋นแล้วลืมอยากเนี่ยมีนักแต๊ๆ อย่าดีแต่ทำ จงทำแต่สิ่งตี้ดีๆ มันมีหลายประเภทนะ ปี้น้องต้านผู้ฟัง บางประเภทนี่ทำแต๊เนาะ ทำติ๊กๆ อะ มันตึงบ่อยู่บ่ยั้งนะ หาเวลาว่างมันตึงบ่มี แต่ทำในสิ่งตี้มีสาระประโยชน์ บ่เกิดประโยชน์หยังสักอย่าง เปิ้นก็เลยบอกว่า อย่าดีแต่ทำ จงทำแต่สิ่งดีๆ ทำแล้วหื้อมันหันนะ ปี้น้องต้านผู้ฟัง เหมือนเฮาจะหว่านพืชปลูกผักเนี่ย เฮาพรวนดิน ดายหญ้าออกแล้ว ขึ้นฮอนแล้ว หรือว่าเฮาขุดหลุมแล้ว ก็ปลูกหื้อมันหันนะ บ่ใจ้ว่า กะเดี่ยวก็หันดอยหญ้า กะเดี่ยวก็หันแทะหญ้า กะเดี่ยวก็หันขึ้นฮอน กะเดี่ยวก็หันพรวนดิน บ่หันนี่อย่างสักอย่าง อย่าดีแต่เป๋นคน แต่จงเป๋นคนดีนะ บางผู้บางต้านเนี่ย ปี้น้องต้านผู้ฟัง กึ๊ดผิด กึ๊ดผิด ถือว่าตั๋วเองก็เป๋นคนเหมือนกั๋น หากั๋นแน่เหมือนกั๋นโลด เปิ้นก็เลยบอกว่าทุกคนเป๋นคนดีหมด ปี้น้องต้านผู้ฟัง เป๋นคนดีหมด โดยเฉพาะสังคมในเวลานี้ ในสังคมชุมชน รวมไปถึงบ้านถึงเมืองเฮาเนี่ย ต้องก๋านความสมัครสมาน ต้องก๋านความสามัคคีนะ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกือบ้านใต้ บ่ดีทะเลาะเบาะแว้งกั๋น บ้านเมืองประเทศไทยเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้เฮาต้องเสียดินแดนไป จ๋นเหลือก้าขวานทองเนี่ย ต้านลองไปผ่อแผนตี้โลกอะ แผนตี้โลกประเทศไทยเฮาเนี่ย แต่ก่อนมันกว้างขนาดไหน กว้าง ต่อมา ต่อมา ถูกอันนั้นยึดไปหน้อย ถูกอันนี้มาตี๋เอาเมืองเฮาไปหั้นหน้อย ตี้มันตี๋ได้เพราะหยัง ปี้น้องต้านผู้ฟัง เพราะว่าคนในกลุ่มนั้น ในสมัยยุคนั้นขาดความสามัคคี ตี้เปิ้นมีแผนตี้โลกหื้อผ่อเนี่ย เปื้อหื้อเฮาพึงสังวรว่าความสมัครสมานสามัคคี รวมตั๋วกั๋นเป๋นนึ่ง ฮักกั๋นเหมือนปี้เหมือนน้อง อยู่ตวยกั๋นเหมือนปี้เหมือนน้องนะ น้อมนำเอาศีลธรรม หรือว่าธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ย มาไว้ในจิตในใจ๋ เปื้อจิตใจ๋เฮาจะได้งาม จิตใจ๋เฮาจะได้งาม บ่ฮักคนนั้น บ่จังคนนี้ บ่เอียงซ้าย บ่เอียงขวา วางตั๋วหื้อเป๋นก๋าง เป๋นตั๋วอย่างหื้อลูกหื้อหลาน สั่งสอนลูกเต้าเหล่าหลานเป๋นคนดี หื้อมีความฮักความสามัคคีในหมู่คณะ ถ้าเฮามีความสามัคคี อันอื่นมันตึงมาสู้บ่ได้ ปี้น้องต้านผู้ฟัง ใผจะมาตี๋บ้านตี๋เมืองเฮาก็ตึงบ่แตก ถ้าเฮาขาดความสามัคคีกั๋นแล้ว กำเดียวประเพณีวัฒนธรรมอื่นเข้ามาแทรก เข้ามาแทรก ในตี้สุดเปิ้นจะมานำเฮา แตนตี้เฮาเป๋นเจ้าบ้านเจ้าเมือง เฮาจะต้องนำเปิ้น ก๋ายเป๋นเปิ้นมานำเฮาเหีย เพราะเฮาบ่มีความสามัคคี อี่ปู่อี่ลุง อี่ป้ออี่แม่ป้าอู้หยังก็บ่เจื้อบ่ฟัง ในตี้สุดก็ก๋ายเป๋นเสเพไปเลยนะ บ่สามารถตี้ประคับประคองชุมชนของตั๋วเองหื้ออยู่ดีมีสุขได้ ปี้น้องต้านผู้ฟัง มาอู้เถิงก๋านทำสมาธิ ไหว้พระภาวนาก่อนนอนเป๋นประจ๋ำทุกวัน ครูบาอาจ๋ารย์เปิ้นว่ามันจะจ้วยทำหื้อจิตใจ๋ของเฮาเจริญงอกงามนะ ก๋านไหว้พระสวดมนต์ก่อนนอนน่ะ โดยใจ๊เวลาน้อยเดียวเนี่ย ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันทุกวัน เนี่ยกู้คืนน่ะ ก่อนเฮาจะนอน อาบน้ำ ทำภารกิจในบ้านของตั๋วเก่าเสร็จเรียบร้อยแล้ว ก็มาอาบน้ำเปลี่ยนผ้าเปลี่ยนครัว โอ้ ก่อนตี้เฮาจะนอนก็นั่งทำสมาธิน้อย ใจ๊เวลาสัก 5 นาที ไหว้พระภาวนาก่อนนอน เป๋นประจ๋ำทุกวันทุกวัน ทำอย่างเงี้ย ทำอี้ตึงวันตึงวัน ปี้น้องต้านผู้ฟัง แล้วมันจะทำหื้อจิตใจ๋ของต้าน หรือของผู้ตี้กระทำนั้นเจริญงอกงาม ก๋านไหว้พระสวดมนต์เปรียบเหมือนดั่งน้ำทิพย์ ตี้เฮาว่าน้ำบ่อติ๊บ น้ำบ่อติ๊บนั่น จ้วยหล่อเลี้ยงจิตใจ๋ จิตใจ๋เป๋นสุข จีวิตก็มีความสุข อะหยังอะหยังมันอยู่ตี้ใจ๋หมด ปี้น้องต้านผู้ฟัง ถ้าจิตใจ๋เฮางามนะ จิตใจ๋เฮาดี จิตใจ๋เฮาเป๋นปกติสุข ความสุขก็เกิดขึ้น เมื่อเฮาสงบใจ๋ ใจ๋เฮาเป๋นสุข ความสำเร็จก็จักบังเกิดขึ้น กับตั๋วเอง รวมไปเถิงครอบครัว มันอยู่ตี้ใจ๋หมด ปี้น้องต้านผู้ฟัง อะหยังก็จ้างมันอยู่ตี้ใจ๋ เมื่อใจ๋สั่ง ปากก็อู้ ถ้าใจ๋บ่งามมันก็อู้บ่งามลูก อู้บ่ดีใส่เปิ้นละ ถ้าใจ๋งามมันต้องอู้ดี ทำหน้าบึ้งถึงจะสวย อีกทั้งรวยทรัพย์ มีวิชาทำหน้าบึ้งแล้วก็หมดสง่า เป๋นหน้าไก้หน้าบืนเนี่ย ปี้น้องต้านผู้ฟัง อาจจะห้อยกุมารทอง หรือว่าจะไปทำเสน่ห์ เออ จะไปหลงรักยม หน้าต๋าจัดดี แต่แป๋งหน้าบึ้งหน้างออยู่วันค่ำ มันก็หมดสง่าราศี ปี้น้องต้านผู้ฟัง เป๋นป้อก๊าแม่ก๊า ทำหน้าบ่งามอู้ก็บ่ม่วนเนี่ย ใผไปใค่ไปหามัน เปิ้นก็เตียวก๋ายหยับๆ อะ อันนี้ก็นำมาฝากวันนี้ ทำหน้าบึ้งถึงจะสวย อีกทั้งรวยทรัพย์ มีวิชาทำหน้าบึ้งแล้วหมดสง่า ผ่อหน้าพาทุกข์ใจ ต้องยิ้มไว้ทำใจหื้อสดชื่น อายุยืนไร้โรคา ยิ้มแล้วเป๋นสง่าปาสุขใจ๋ สิ่งตี้ทนตี้สุด ปี้น้องต้านผู้ฟัง คือหยัง คือหน้า สิ่งตี้ทนตี้สุดคือหน้า สิ่งตี้กล้าตี้สุดคือหยัง ก็คือใจ๋ สิ่งตี้ไวตี้สุดคือหยัง ปี้น้องต้านผู้ฟัง สิ่งตี้ไวตี้สุดเนี่ยคือปาก คือปากของเฮาเนี่ยมันตึงไวสักอย่างอะ สิ่งตี้มากตี้สุดคือหยัง คืออารมณ์ คืออารมณ์ สิ่งตี้คมตี้สุด สิ่งตี้คม คมเหลือคมมีด คมมุย คมเหลือหยังทุกอย่างอะ ก็คือกำอู้ กำอู้ของคนเนี่ยคมขนาดอะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นว่าอู้เปิ้นฮักยากนักจักหวัง ถ้าจะอู้เปิ้นจังกำเดียวก็ได้เนี่ย เหมือนกับเกยอู้มาแต่ก่อนว่า มีคนคนนึ่ง สองสหาย ไปเซาะซื้อควาย หน้าเดือน 8 เดือน 9 จะต้องไถนาหว่านกล้าแล้วหรอก มีสตางค์เต็มกระเป๋าไปเซาะซื้อควาย อ้าว สหายไปก่อนเต๊อะ พูกก่อนข้าจะไป วันนี้สหายไปเต๊อะ ใค่เฝ้าบ้านไอ้น้อ สหายมันไป เตียวไปเตียวไป ไปปะใส่บ้านหลังนึ่ง อยู่ต๊ายหมู่บ้าน บ้านแห่งนึ่ง เปิ้นเลี้ยงงัวเลี้ยงควายเต็มคอก ก็เดินเข้าบ้านหลังนั้น พอเตียวเข้าไปเถิงในบ้าน ปี้น้องต้านผู้ฟัง โอ้ ซ้ำไปหันเปิ้นมีกรงนก บ้านหลังนั้นเปิ้นชอบเลี้ยงนก โอ้ มีก้ากรงนกแวดบ้านแวดเฮือนอะ เข้าไปเถิง ไปตั๊กล่ะ โอ้ นกหยังปะล้ำปะเหลือดู เนี่ย อยู่ในกรง กู้กรงเลย แวดบ้านแวดจอง คนโบราณครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ดี จะแป๋งกรงเงินกรงทองมันอยู่ มันก็บ่ยินดี เพราะของเปิ้นอยู่ในป่า เปิ้นเซาะว่าหากิ๋น อันนี้เอาเปิ้นมาขังดูนี่ บ่ดี เหมือนกับเฮาไปติดคุกจองจ๋ำอย่างเนี้ย ใผก็ตึงบ่ชอบเนาะ เอาสัตว์มาขังบ่ดี เป๋นก๋านทรมานสัตว์ พอเจ้าบ้านได้ยิน ปี้น้องต้านผู้ฟัง ปากั๋นเข้าบ้านเข้าจอง ปิดประตู๋ต้มๆ ต้ำๆ น้ำบ่ได้ก็บ่หื้อกิ๋น ปล่อยมันอยู่คนเดียว จะมาเซาะซื้อควาย ซื้องัว บ่ขายก็จะเจ้าเอาไว้เนาะ เอาไปใส่ไถนาหว่านกล้า บ่ได้สักกำ ปิ๊กไปบ้าน อู้เปื้อนมันฟัง เป๋นอย่างนั้น วันพูกเสี่ยวจะไป หื้อเสี่ยวอยู่บ้าน วันพูกก็เปลี่ยน หื้อเสี่ยวควรไป เสี่ยวเปื้อนไป ปี้น้องต้านผู้ฟังไป พอไปเถิงบ้านหลังตี้ว่าเนี่ย เข้าไปก็แต่งไปตั๊กนกหมู่นั้นน่ะ โอ้ นี่นกหยังงามแต๊งามว่า โอ้ พะโล้ ขนมันก็งามว่ะ พอมันย่างมันเตียว โอ้ งามแต๊ๆ ลอ เอามือดีดใส่นก จุกรู จุกรู เจ้าของมาหันใส่ ปี้น้องต้านผู้ฟัง โอ้ ป้อเสี่ยวลุกตังใดมาลอ เอิ้นเข้าใส่ละ มาแป๊ มาแป๊ ขึ้นมาบนบ้านเฮาแป๊ มากิ๋นน้ำกิ๋นหนอง แม่มันเซาะไก่มาต้มนี่ลอ ต้มส้มเน่อ เลี้ยงป้อเสี่ยว ป้อเสี่ยวลุกตังใดมา เฮาลุกบ้านเหนือเนี่ยกะมา เฮาจะมาเซาะงัวเซาะควายไปใส่นาหว่านกล้าบ่ได้นายเนาะ โอ้ มาปะ เปิ้นเลี้ยงนก อย่ามางามแต๊งามว่า นกหมู่นี้หายอะ อู้เข้ากั๋น โอ้ เรื่องงัวเรื่องควายว่าหั้นก่อน บ่ต้องอู้เถิงมันนะ งัวควายเฮามีปะเลอะ เสี่ยวจะเอากี่ตั๋วก็เดี๋ยวจะหื้อยืมไปอะ ถ้าเสร็จไฮ่เสร็จนาแล้วก็เอามาไว้ มาส่งมาคืน จะซื้อกาว่าจะยืมเฮาหื้อหมดอะเนาะ เฮามาอู้กั๋นเรื่องนกก่อน ก็อู้เรื่องนก เพราะบ้านหลังนั้นมันชอบนกเนี่ย ได้กิ๋นข้าว ยำจิ้นไก่ ต้มส้มไก่ เออ ปานปอห่อหื้อตวยแถมเนี่ย เออ ได้ควายแหมตั๋วเนี่ย ไปใส่นา ปิ๊กไปเถิงบ้าน โอ้ เสี่ยวไปเยียะจะใด ตี้ตะวาเฮาไป มันตึงปากฮ้อผ่อหน้า ปิดประตู๋ใส่เฮา ต้มเข้าอยู่ในบ้านหมดเนาะ ตึงปากประจากำแล้วอะ น้ำเฮาก็บ่ได้กิ๋นนี่ลอ วันนี้ได้ควายมา ได้ห่อข้าวมาตวยแถม ได้ยำจิ้นไก่ เออ ได้ไก่ต้มตวยมาแถมเนี่ย เนี่ย ปี้น้องต้านผู้ฟัง อู้เปิ้นนัก อู้เปิ้นฮัก ยากนักจักหวัง ถ้าจะอู้เปิ้นจังกำเดียวก็ได้ ปากคนเฮาเนี่ยสำคัญนะ อะหยังอะหยังมันอยู่ตี้ปากหมดอะ นะ เป๋นป้อก๊าแม่ขาย ทำธุรกิจก๋านงานอะหยังเนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ่จ้างอู้เนี่ย โอ้ บ่ได้กิ๋นนะ เพราะฉะนั้นมันจะอยู่ตี้ตั๋วเฮา กำว่าเมตต๋า บ่เมตต๋าเนี่ย อยู่ตี้ปากของใผของมันเนี่ย บ่ไปอยู่ตี้ไหนสักตี้อะ จะหาคนตี้มีดีไปจ๋นทั่ว จะหาคนตี้มีความชั่วเสียทั้งหมดมันก็มี ต้องมีขาดมีเกิน เพราะต่างคนต่างก็เดิน หรือว่าเตียวดินเหมือนกั๋นกู้คน ก่อนตี้เฮาจะไปดูหมิ่นเปิ้นคนอื่น หรือว่าจะดูถูกดูแควนใผผู้ใด จงผ่อตั๋วเก่า ปี้น้องต้านผู้ฟัง จงผ่อตั๋วเก่านะ จะไปว่าหื้อเปิ้น ผ่อตั๋วเก่าก่อน โอ้ อันนั้นมันก็มี อันนี้มันก็มี เพราะอะหยังมันเถิงมี เพราะอะหยังเปิ้นเถิงมี ก็เพราะเปิ้นมีความหมั่นขยัน เปิ้นจ้างกิ๋นจ้างใจ๊ เปิ้นอดออมอะ เปิ้นก็มีก่ะ และตั๋วบ่อดออมอะ ตั๋วบ่อดบ่ออมอะ ใค่ไปไหนก็ไป ใค่เยียะหยังก็เยียะ จะมีสักเท่าใดก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง ถ้าเป๋นคนประเภทตี้สุรุ่ยสุร่าย บ่ฮู้จักตั๋วเอง หลงตั๋วเก่า อันนั้นกูก็จะเอา อันนี้กูก็จะเอาจ๋นได้ มีนึ่งแล้ว บ่ปอแอมแถมสอง เปิ้นว่าน้ำนองจะไปขี่เฮือ มันขี่อยู่เนี่ย มันก็ล่มกะ แล้วก็ไปว่าหื้อเปิ้น จับใส่ซ้ำคน ว่าหื้อเปิ้น หันเปิ้นใส่สร้อยมาจู๋นปากใส่เปิ้น โอ้ ใส่สร้อยเต้นมาเล็กมาเล่นเนาะ เอาตังค์ตี้ไหนมาซื้อ เห็นเนาะ กะตั๋วยังมีใส่ หันเปิ้นใส่ไปว่าหื้อเปิ้น แม่คนเฮาอะ ปี้น้องต้านผู้ฟัง เปิ้นว่าจะไปดูหมิ่นใผเปิ้นคนอื่นบ่ดี จงดูตั๋วเก่าเฮา เฮาใค่ได้หยัง เฮาก็ต้องอดต้องออม ต้องจ้างทำมาหากิ๋น ต้องพิจารณา ต้องพัฒนาตนเอง ก่อนตี้เฮาจะไปพัฒนาใผคนอื่นน่ะ จะไปสอนเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง ต้องสอนตั๋วเก่าเหียก่อน ตั๋วเก่ายังบ่เอาขี้เต้า จะไปว่าต้านเลย ตั๋วเอายัง ตั๋วเก่ายังบ่เอาขี้เถ้าหยังสักอย่างเยียะ หยังก็บ่เป๋นลงเป๋นลายสักอย่าง จะไปสอนเปิ้น เป๋นขี้เปี้ยเลยไปสอนเปิ้นเยียะนา ใผจะไปเจื้อ เพราะฉะนั้นก๋านตี้เฮาจะเป๋นคนนำคน ก๋านตี้เฮาจะไปสอนใผ ก๋านตี้เฮาจะไปว่าหยังหื้อใผนะ หื้อผ่อตั๋วเก่า จะไปลืมตั๋ว กำตี้เปิ้นว่าคนใหญ่ลืมตั๋วน่ากลัวยิ่งกว่าละอ่อนดื้อ ละอ่อนดื้อ ละอ่อนดื้อนี่นะ อันกะเดี่ยวอี่ป้อซื้อขนมหื้อ กะเดี่ยวอี่แม่เอาตังค์หื้อ กะเดี่ยวแม่จะปาไปผ่อตกโต ดักปิ้งเมีย อันคนใหญ่ดื้อเนี่ย ปี้น้องต้านผู้ฟัง อู้ย บ่ถ้าไปสอนมันนะ มันตึงบ่ฟัง มันตึงบ่เจื้อ เปิ้นฮ้องว่าม้ามันเกยดีด เออ แหมกำนึ่งมันเป๋นกำหยาบ เฮาบ่ใค่ว่าสักหน่อย หมามันเกยกิ๋นขี้ เออ บ่ถ้าไปบอกไปสอนมัน ลวกละเฮาก่อน อู้ออกมาลวก แต่ใจ๋มันบ่ซื่อ อย่าขี้ขลาดตี้จะขอโต้ษ เมื่อเฮาทำผิด ก็คือว่าจะไปอายนะ บ่ต้องกั๋วเสียฤทธิ์ บ่ต้องกั๋วเสียเหลี่ยม บ่ต้องกั๋วเสียศักดิ์ศรี ตี้ต้องไปขอโต้ษใผคนใดคนนึ่ง ตี้เฮาได้พลาดได้ผิดไป อย่าปกปิดนะ ในสิ่งตี้ตนทำ ปี้น้องต้านผู้ฟัง จะไปปกปิดมัน เฮาจะว่าใผบ่ฮู้ คนอื่นเปิ้นต้องฮู้ ถ้าคนบ่ฮู้ ผีฮู้ คนบ่หัน ผีหัน ครูบาอาจ๋ารย์เปิ้นว่าอย่างนี้ เพราะฉะนั้นก๋านตี้เฮาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง จงภาคภูมิใจ๋ในตั๋วเก่า เพราะทุกคนเป๋นคนประเสริฐเหมือนกั๋นหมด ทุกคนเป๋นสัตว์มนุษย์ตี้มีความประเสริฐต่อสรรพสิ่ง เป๋นสัตว์มนุษย์ตี้มีบุญเหมือนกั๋นทุกคน บ่ดีว่าหยังหื้อใผ ก๋านตี้เฮาจะไปว่าคนอื่น มันเป๋นกระจกเงาสะท้อนใส่ตั๋วเก่า ปี้น้องต้านผู้ฟัง สะท้อนใส่ตั๋วเก่า ยิ่งเปิ้นทำความดี เปิ้นทำไปอย่างนั้นเนี่ย เฮาก็ไปว่าเปิ้นติ๊กๆ ในตี้สุดสิ่งตี้เฮาว่าเนี่ย มาเข้าตั๋วเฮา บ่ไปหาเปิ้นอะ มาเข้าตั๋วเฮา เพราะฉะนั้นบ่ต้องว่าหื้อใผ จี้เข้าเปิ้นนิ้วเดียว เข้าหาตั๋วสามนิ้ว เปิ้นฮ้องว่ากาสะต๊อนนะ กำบ่มีเอามาว่าซ้ำไปใหญ่อะ ปี้น้องต้านผู้ฟัง ทำหื้อตั๋วเองเดือดร้อน สิ่งตี้เฮาว่าไปเป๋นภัยกับตั๋วเก่า เผาไหม้ในตั๋วเก่า เฮาโขดใผ เฮาไปด่าใผ ปี้น้องต้านผู้ฟัง ไปด่าเปิ้น ไปว่าหื้อเปิ้น เล่าขวัญเปิ้น แจ้งเปิ้นอะ เปิ้นบ่ฮู้อะ เปิ้นก็กิ๋นได้ เปิ้นก็นอนหลับ เปิ้นก็ทำภารกิจของเปิ้นไปเรื่อยๆ เออ เพราะเปิ้นบ่ฮู้ไง เปิ้นบ่สนใจ๋ ปะไหนเปิ้นก็ยิ้มเนี่ย ในตี้สุดใผอาย เฮานะอาย อายหื้อเปิ้น โอ้ กูก็ว่ามันขนาดนั้น เนี่ย เมื่อใดมันจะต๋ายสักเตื้อ ครูบาอาจ๋ารย์เปิ้นบอกว่าบ่ดีว่าหื้อใผ แล้วบ่ดีแจ้งหื้อใผต๋าย ตั๋วเองจะต๋ายก่อน มันมีแต๊นะ ปี้น้องต้านผู้ฟัง มีหลายคนเกยแจ้งป้อหลวงนะ เมื่อใดมันจะต๋ายบ่บอกนี่ แล้วมันต๋ายไปหมดอะ คนตี้แจ้งเฮานี่นะ บ่เหลือสักคน ต๋ายไปปะตกปะเสี้ยงอะ แต่คนตี้ว่าหื้อเปิ้นเนี่ย เข้าหาตั๋วเขาหมด ปี้น้องต้านผู้ฟัง เขาว่าอย่างใด เข้าหาตั๋วเขาอย่างอั้น เพราะฉะนั้นกำตี้ว่าก๋านตี้จะพัฒนาใผ หื้อพัฒนาตนเองนะ หื้อพัฒนาตนเอง จะไปว่าหื้อใผ ก็หื้อว่าหื้อตั๋วเก่า หื้อว่าหื้อตั๋วเก่าหั้น ตั๋วเก่าดีแล้ว ทำถูกแล้ว เถิงไปสอนไปว่าคนอื่น จงหื้อความสำคัญกับสิ่งตี้อยู่ตรงหน้า ก่อนตี้เวลาจะพรากมันจากเฮาไป และก็จงใส่ใจ๋คนตี้อยู่ข้างก๋าย ก่อนตี้จะบ่มีใผมาอยู่ข้างเฮา เออ อันเนี้ยสำคัญนะ ปี้น้องต้านผู้ฟัง เฮาจงหื้อความสำคัญต่อสิ่งตี้อยู่ตรงหน้าของเฮา เฮาต้องหื้อความสำคัญกับสมัครพรรคพวกนะ กับญาติปี้น้อง กับเปื้อนกับฝูง ปี้น้องต้านผู้ฟัง ตี้มาอยู่ใก้ชิดกับตั๋วเฮา จะเยียะหยังจะว่าหยังก็กึ๊ดเถิงเขา กึ๊ดใจ๋เฮาเนี่ยไปใส่ใจ๋เขา กึ๊ดใจ๋เขามาใส่ใจ๋เฮา นะ ก่อนตี้เวลาจะพรากมันจากเฮาไป และจงใส่ใจ๋คนตี้อยู่ข้างก๋าย คือคนในครอบครัวของเฮา อย่างเฮามีลูกมีเมียอะ เฮามีปี้มีน้องอะ มีญาติ วงศาคณาญาติตี้เคารพนับถือกั๋นเนี่ย ต้องใส่ใจ๋นะ คนตังหลายเหล่านี้ เพราะเป๋นญาติเฮา หื้อฮัก สมัครสมานสามัคคีนะ มีอันใดตี้จ้วยเหลือกั๋นได้ก็จ้วยเหลือกั๋นไป ในขณะตี้เฮาจ้วยเหลือกั๋นได้ เพราะคนตังหลายเหล่านี้ โดยเฉพาะภรรยาเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าสามีเนี่ย เวลาเจ็บเวลาเป๋นมา มันดูแลกั๋น เปิ้นนึกว่า 10 ลูก บ่เต้าหยังอ้อ บ่เต้าเมีย 10 ลูก บ่เต้าผัว บ่เต้าผัวกับเมีย ลูกเฮานี่เวลาเขามีครอบครัวใหญ่ไปแล้ว ไปสร้างฐานะรากฐานอย่างดีก็เอิ้นใส่ แม่กิ๋นข้าวละกา กิ๋นข้าวกับหยัง อาจจะมาอุ้มลูกปงนอนนี่มันหายาก ถ้าไปอยู่ตวยกั๋น บ้านหลังเดียวกั๋นนะ ต่างคนต่างไปเยียะก๋านทำงาน ต่างคนต่างมีภาระของใผของมันเนี่ย เพราะฉะนั้นบ่เต้าผัวกับเมีย อันเนี้ย อันนี้เป๋นกำบ่าเก่านะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นเขียนมาหื้อ ว่าจงใส่ใจ๋คนตี้อยู่ข้างก๋ายเนาะ ก่อนตี้จะบ่มีใผอยู่ข้างก๋ายเฮา คนตี้ฉลาดมักจะอู้ หรือว่าพูดน้อย คนตี้ฉลาดน้อย มักจะพูด หรือว่าอู้นัก คนตี้บ่ฉลาด คนตี้บ่ฉลาด หรือว่ามันอวดหลวกเนี่ย มักจะอู้บ่หยุด มันอู้ตึงบ่ยั้ง คนตี้เปิ้นฉลาดแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นบ่อู้ ได้ยินใผอู้ใผว่าอย่างใด มักจะหยุดแล้วก็ฟังเหียกำ โอ้ บ่ใจ้เรื่องเฮา เปิ้นหนีละ ทาน ศีล ภาวนา ก๋านทำความดีตังสามประก๋านนี้ ทำหื้อจีวิตของเฮานั้นมีความเจริญรุ่งเรืองยิ่งๆ ขึ้นไป บุญกุศลจะหนุน ทำหื้อบุญเก่าตี้เฮาสร้างไว้ ชาติปางก่อนส่งผลเถิงตั๋วของเฮา ทำหื้อเฮาแคล้วคลาดจากอุปสรรคปัญหานานาประก๋าน จักประสบความเจริญรุ่งเรืองในหน้าตี้ก๋านงาน ในสังคมและครอบครัวสืบไป นี่ก็เป๋นคติพ่อง บ่เป๋นคติพ่อง ก็นำมาฝากปี้น้องต้านผู้ฟังในรายก๋านวันนี้ อันนี้ก็เป๋นช่วงตี้เฮาต้องกักตั๋วเนาะ อยู่บ้าน เปื้อเฝ้าระวัง ไปตี้ไหนก็กั๋ว บางคนตึงบ่ออกในเฮือนกำแล้ว กูกั๋ว กั๋วไวรัสโควิด ถ้ามันติดมันแปดใผแล้วมันหายยาก แล้วมันเป๋นไวรัสตี้มีความอันตราย มีความอันตราย มันลงตับลงไต มันผ่อในต่างประเทศผ่อข่าวอะ ปี้น้องต้านผู้ฟัง มีคนต๋ายเป๋นหมื่นเป๋นปันน่ะ น่ากลัวก่ะ น่ากลัว แล้วมีหลายคนซ้ำมาเอิ้นบอกว่า อันไวรัสโควิด ผมบ่กั๋วนะ ผมกั๋วสตางค์วิดจ่ายหนี้เนาะ วิดใจ๊หนี้นี่หว่า อันเจ้าหนี้ตังหลายเนี่ยก็ โอ้ นักแก่เหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง เปิ้นตึงบ่กั๋ว บ่กั๋ว โควิด โควิด ท้วงติ๊กๆ ท้วงติ๊กๆ เออ พอเถิงเวลาตี้เปิ้นจะเอาเนาะ เถิงเวลาตี้เฮาจะต้องได้หื้อเปิ้น ก๋านเป๋นหนี้เนี่ยมันตึงบ่ม่วน ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นหนี้เขาเนี่ย เฮาอยู่ไหนตึงม่วน เฮากั๋วเขามาทวง เฮากั๋วมีหื้อเปิ้น แต่ถ้าเปิ้นเป๋นหนี้เฮาเนี่ย โอ้ ป้อหลวงนี่โดนมาเน่อ ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นหนี้เปิ้นเนี่ยนะ กำเดียวก็โทร กำเดียวก็โทร กำบ่าแลง กำบ่าเจ๊า บ่าตอน ทุกลมหายใจ๋ของมันนะ ตี้มันกึ๊ดหาเฮาได้ ตั๊ดคนตี้ได้หื้อเฮาเป๋นหนี้เฮานะ โอ้ย มันตึงบ่หื้อหันหน้าหันต๋า ปี้น้องต้านผู้ฟัง โทรศัพท์มันก็เปลี่ยนนะ ปอไปตางนอกตางป้าง ไปตางอื่นตางไก๋ ใผตี้ฮู้จักเฮา มันยังไปเล่าเฮาตวยนะ เออ อันนี้โดนมากับตั๋วเก่า เมื่อใค่ได้นี่ โอ้ หน้าน้อยต๋าน้อย ถ้าได้ไปแล้วก๋ายเป๋นจังเฮา อันนี้นิสัยของคน เปิ้นฮ้องว่ามันเป๋นสันดอนตี้มันอยู่ก๋างต้งก๋างนา เนี่ยเขาบก เอารถไถรถขุดไปขุดมันได้นะ ปี้น้องต้านผู้ฟัง แต่สันดานของคนเนี่ย เอารถขุดแมคโคร กี่กั๋นกี่กั๋นไปขุดก็บ่ได้ เออ เออ ระมัดระวังเต๊อะ เพราะจิตใจ๋พื้นฐานของคนเฮาเนี่ย มันบ่เต้ากั๋น มันบ่เต้ากั๋นนะ ปี้น้องต้านผู้ฟัง ในช่วงนี้ป้อหลวงจะขอปี้น้องต้านผู้ฟังไปฟังเทปจ๊อยสักกำก่อน เพราะมีคนส่งไลน์มานักแต๊นักว่า ก็ได้ยังอ่านพอสักกำ มันเป๋นใผส่งมาปะล่ำเปลือ ก็มาฟังค่าวจ๊อยกำ เป๋นเทปเก่าเน่อ เจิญครับ อ่ะ มาฟังกำค่าว ปี้น้องต้านผู้ฟัง บุญญาปาละ พระปอปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญตานโน้นเหลือเหนือหัวตางเก๊า เป๋นสัตว์บังเงาลมพัด ต้นโพธิ์สะไหล่กิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กุนปอ 21 กุนแม่ 12 ปิตามาดอนเป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ปอยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารัก บุตรีบุตรา ต่อไปนี้นา ปอจักขอสู่ ภาระตังหลาย ปอจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน หลับเดิกลูกเจ๊า หิข้าวหอมของ เหื่อปอไหลนอง บ่มีหว่างเฮือน แต่เล็กน้อยๆ บ่ใจ้คนเฮาฮู้จักเลี้ยง เกิดมาเป๋นคน ก๋ายเป๋นมอดเมี้ยง มาจ๋าตอบต้ามึงกู เลี้ยงใหญ่มาแล้ว กลับก๋ายเป๋นศัตรู เปรียบเหมือนดังงูตั๋วปิ๊ดแก่นกล้า ป้อแม่สั่งสอน จ่องห้องสวกกา จ๋ากำมายื่นยก กั๋นสู่เจ็บเป๋น สู่จักฮู้ตุ๊กข์ สู่จักหวั่นไหวหากุณ ลูกเปรตลูกยักษ์ เตวทัตมาสูญ บ่กึ๊ดหาบุญคุณ แม่เลี้ยงพ่อเจ้า หนีไปเอาผัวเอาเมียต่างด้าว ฮักเหลือมารดาแม่ไท้ พระเจ้าของตั๋วมาตุ้มละไว้ บ่ปิ๊กปอกหน้ามาใจ๋ ได้ผัวร่วมฮัก เมียแป๋งเตรียมใจ๋ ลวดบ่อาลัยมารดาแม่เจ้า บุญป้อแม่ตั๋วเหนือหัวตังเก๊า เน่อตั๋วยิ่งเฮาลูกฮัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อมัวเมา ได้ผัวร่วมฮัก เมียแป๋งเป๋นสาว ลวดใจ๋มัวเมา บ่แยงถี่ขึ้น แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดหาบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้ว กลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียว มาหาแม่เจ้า แม่มาตุ๊กข์ใจ๋ เยียะก๋านตึงเฒ่า ปอหิวแห้งโรยอ่อนนัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เฮย ก็ผ่านไปพี่น้องต้านผู้ฟัง อันนี้เป๋นจ๊อยพระคุณแม่ ของแม่อุ๊ยศรีแก้ว ศรีลิน แม่แก้วน้อย เปิ้นได้ส่งมาหื้อ เมินน่ะ ไปตี้ไหนเปิ้นก็ขอ มันก็มีเฟซมีไลน์ส่งมาติ๊กๆ เขาไปฮู้ได้อย่างใดว่าเฮาเกิดวันนี้ เออเนาะ ส่งมาติ๊กๆ อะ อำนวยอวยพรหื้อมีความสุขเน่อว่ะ เปลี่ยนเป๋นสตางค์บ่ได้ว่ะ ส่งสตางค์มาหื้ออะ ก่ำลังต้องก๋านอยู่อะ เออ อวยพรมาตางเฟซตางไลน์ ก็ขอขอบพระคุณทุกไลน์เน่อ ทุกไลน์ทุกเฟซ ตี้ส่งมาหื้อ ส่งมาอวยพรหื้อ แต่ถ้าเปลี่ยนเป๋นสตางค์ได้จะดีอะ ก็ย้อนมาอู้เถิงเมื่อ 2-3 วันตี้ผ่านมานี้ ก็ได้มีก๋านพัฒนา โดยลูกบ่าวเนี่ย พระอาจ๋ารย์ชัยนี่ก็มาทำความสะอาด มาล้าง มาดูแลพระพุทธรูปตี้เฮาเกยสร้างไว้ตี้ลานธรรมพระพุทธรูปปางประทานพร แล้วก็พระเจ้าตันใจ๋ตี้ได้รอไว้มา 2-3 ปี๋ละ ตี้ลานธรรมสวนสุขภาพ ศูนย์เรียนรู้ชุมชน หลังจากเกษียณแล้ว ป้อหลวงก็บ่ได้ลงไปเลย ปี้น้องต้านผู้ฟัง ไปก็ โอ้ ไปหัน ต๋อนนี้ก็ดูแล้วร่มรื่น มีสง่าราศี เอาไว้ทำกิจกรรมในวันสำคัญสำคัญในตางพุทธศาสนา เอาไว้ทำกิจกรรมในวันสำคัญสำคัญ บ่ว่าจะเป๋นภาครัฐ ภาคเอกชน ก็มีก๋านรวมกลุ่มกั๋นทำทุกอย่าง เปื้อถวายความดีงามอันนี้ เฉลิมพระเกียรติ มอบถวายหื้อกับแผ่นดิน ปี้น้องต้านผู้ฟัง แล้วก็ในสมัยตี้พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ยังมีพระชนม์อยู่ก็ได้ทำกิจกรรมถวายน้อมเกล้าเฉลิมพระเกียรติเปิ้น นอกจากนั้นเป๋นหมู่บ้านกองทุนแม่ของแผ่นดิน ก็ทำกิจกรรมหลายอันหลายอย่าง จ๋นมีคนมาศึกษาดูงานเป๋นจ๋ำนวนนัก ปี้น้องต้านผู้ฟัง 2-3 วันนี้ก็ไปดูแลสถานตี้ ไปตกแต่งอันนั้นอันนี้ตี้มันชำรุดทรุดโทรมไป โดยลูกพระตี้เป๋นเจ้าอาวาสวัดร่องอ้อนี่ก็มีความตั้งใจ๋ตี้ทำศาสนกิจอันใดตี้มันเกี่ยวข้องกับพุทธศาสนา ก็เลยมาได้กึ๊ดว่า เออ ในช่วงนี้เปิ้นก็บ่หื้อสุมกั๋นเนาะ แม้แต่ก๋านประชุมก๋านอะหยังตังหลายเหล่านี้ก็งดหมด กิจกรรมในตางพุทธศาสนา แล้วก็ทีนี้วันเดือน 8 เป็งเนี่ย ปี้น้องต้านผู้ฟัง ซึ่งเฮาจะขายเดือน 8 เป็ง ไปย้ายไปเป๋นเดือน 9 เดือน 10 อย่างปู๊นมันก็บ่ถูก มันก็คงเป๋นเดือน 8 เป๋งนะ แต่ว่ากิจกรรมตี้มันนักหนาปาป้านตี้มีคนมามั่วกั๋นนักนี่ก็ควรงด ก๋านปฏิบัติศีลภาวนา ก๋านเข้าค่ายคุณธรรมอย่างต่างๆ นี่ ซึ่งป้อหลวงทำทุกปี๋ แต่ปี๋นี้เฮาก็บ่ทำเถิงขนาดนั้น กิจกรรมหลายอันหลายอย่างต้องงดไป เพื่อชาติว่าอั้นเต๊อะ รวมไปเถิงอาสาต่างๆ ซึ่งป้อหลวงนี่เป๋นประธานภาคประชาชนของจังหวัดเจียงใหม่ เกี่ยวกับจิตอาสา เกี่ยวกับงานราชก๋านเนี่ย เป๋นตี้ปรึกษา คณะตี้ปรึกษาผู้ตรวจราชก๋านภาคประชาชนจังหวัดเจียงใหม่ ก็ได้กำชับบอกหื้อคณะว่าจะไปไหนเนี่ยต้องหื้อความสำคัญในคำสั่งของคณะผู้บริหารประเทศ นายกรัฐมนตรี และก็ต๋ามคำสั่งของต้านป้อเมือง อย่างบ้านเฮาเนี่ยอยู่เจียงใหม่เนาะ ก็ป้อเมืองเจียงใหม่ตี้เปิ้นกำกับดูแล สอดส่องผ่อปี้น้องราษฎรในปกครองของเปิ้น ป้อเมืองเปิ้นก็สั่งกำชับ แล้วก็มีกฎเกณฑ์บังคับไว้ว่าเวลาตะอั้นตะอี้ บ่หื้อไปหั้นไปนี่ บ่หื้อมั่วสุม อันนั้นก็บ่ดีเปิด อันนั้นก็บ่ดีทำ สิ่งใดตี้มันล่อแหลมต่อสุขภาพของเฮาเอง ป้อหลวงก็จะบอกหื้อคณะว่าต้องระมัดระวังเน่อ มันสุขภาพเนี่ยมันบ่ใจ้มีก้าเฮา ถ้าเฮาไปโดนโควิด เขาว่าโควิด โควิด แล้วมันซ้ำบ่วิดสักกำเนี่ย มันเหลือมาเถิงเฮาเนี่ย อันนั้นน่ะ จะมาติดมาแปดคนในครอบครัวญาติปี้น้องคนตี้อยู่ในสังคม อันเนี้ยปี้น้องต้านฟังก็เลยกำชับกำชาไปว่าหื้อระมัดระวัง หื้องดไป แต่ว่าก็เลยมีความกึ๊ดว่า โอ้ ถ้าเฮานิมนต์ครูบาอาจ๋ารย์มาอยู่ห่างๆ กั๋นน่ะ มาตานอะหยังสักหน้อย เฮาบ่บอกหื้อใผอะ อี้เนาะ ก็มันน่าจะเป๋นหยัง ก็เลยจะทำ กึ๊ดว่าจะทำเหียหน้อยนึ่ง เดือน 8 เป๋งเดือนเตื้อ เพราะว่าตั้งแต่เกษียณมานี่บ่เกยลงไปเยียะหยังสักอย่างเลย ก็ต้องขอกราบขอบพระคุณ ได้บอกพรรคพวกไปหลายคนเนาะ ก็มีคนร่วมบริจาคปัจจัย ก็จะบ่อู้ในตรงเนี้ย ปี้น้องต้านผู้ฟัง แต่ว่าบ่ทำหยังนักหนาหรอก อาจจะมีคนสองคน อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง เพราะว่าอุปนิสัยนี่อยู่บ่ดายบ่ได้ ปี้น้องต้านผู้ฟัง อยู่บ่ดาย ตึงบ่ได้ ต้องทำนั่นทำนี่ ทำนั่นทำนี่ แล้วนั่นจ๋ำนั่น แล้วนี่จ๋ำนี่ ถ้าอยู่บ่ดายมันง่อม บ่มีขอบกนะ ถ้ามีขอบกจะพรวนแวดบ้านนั่น เออ ปลูกแล้วถ้ามันเป๋นก็หลก พรวนแล้วก็ปลูกใหม่ บ่หื้อมันว่าง อย่างใดก็ต๋าม ปี้น้องต้านผู้ฟัง เฮาละตึงบ่ได้ กิจกรรมอย่างหลายๆ อย่างตี้มันเป๋นประโยชน์ในภาพรวม ตี้มันสามารถตี้จะนำเอาคุณงามความดีนั้นเผยแผ่ไปเถิงลูกเถิงหลาน โดยเฉพาะเรื่องวัฒนธรรมประเพณีเนี่ย ปี้น้องต้านผู้ฟังนะ วัฒนธรรมประเพณีเนี่ย จะต้องหมั่นอู้ อู้แล้วก็หมั่นทำตวย ต้องทำตวย บ่ใจ้อู้บ่ดาย ละอ่อนเขาจะได้ฮู้ เขาจะได้หัน ปี้น้องต้านผู้ฟัง ถ้าเฮาตังหลายปากั๋นบ่นำฮู้อะหยัง เฮาเก็บไว้ในอกในใจ๋ ละอ่อนเขาบ่ได้หัน เขาบ่ได้ฮู้นะ และในตี้สุดสิ่งตังหลายเหล่านั้นน่ะ มันจะหาย มันบ่ฝังแน่นอยู่ในจิตในใจ๋เขา ปี้น้องต้านผู้ฟัง เฮาจะพัฒนาคนในรากหญ้าอย่างใดอะ เพราะพื้นฐานความเป๋นอยู่ของคนเฮามันบ่เต้ากั๋น อย่างละอ่อนนี่เฮาเลี้ยงเขามาตั้งแต่น้อย ถ้าจะสอนก็ต้องสอนเมื่อน้อยๆ ปี้น้องต้านผู้ฟัง ไปจ๋นเถิงใหญ่ เหมือนกับไม้เนี่ย ถ้ามันหนุ่มมันอ่อนเนี่ย มันดัดง่าย ถ้ามันแก่ไปแล้ว เฮาดัดบ่ได้ละ ปี้น้องต้านผู้ฟัง มันจะหัก เหมือนบางผู้บางต้านบ่สอนละอ่อน รอมันใหญ่ก่อน รอมันใหญ่ก่อนนะ เผื่อมันใหญ่สอนบ่ฟังละ โดยเฉพาะวัฒนธรรมประเพณีเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นระเบียบวินัยไปในตั๋วเลย วัฒนธรรมประเพณีนี้ มันเป๋นตั๋วชี้วัด วัดอะหยัง วัดความเป๋นคน ถ้าคนเฮาต่างคนต่างก็มีระเบียบวินัย ฮู้จักวัฒนธรรมประเพณี เกรงใจ๋ผู้หลักผู้ใหญ่ ฮู้จักตี้ต่ำตี้สูง บ่ใจ้ว่าโมเมไปเลย จะไปกึ๊ดว่าใผๆ ก็เหมือนเฮาเหียหมด เออ เพราะว่าจิตใจ๋ของคนเฮามันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เฮาจะไปมองหาความผิดเปิ้น ต้องจับผิดตั๋วเก่าก่อนนะ เหมือนกับกำโบราณกำหำกำตี้ว่านะ ถ้าแมวบ่งอมอะ หมามันบ่ยี่เขี้ยวเนี่ย แมวงอมใส่มันโลด มันเถิงยี่เขี้ยวเข้าใส่ ระเบียบวินัยเป๋นตั๋วชี้วัด ต่างคนต่างก็มีระเบียบวินัย ชีวิตก็จะเป๋นสุข ความเข้าใจ๋ผิดย่อมเกิดขึ้นกับคนเฮาทุกคนนะ โต้ษของความเข้าใจ๋ผิดนั้น ทำหื้อคนเฮาเป๋นคนดื้อรั้น คนดื้อรั้นมักจะทำในสิ่งตี้ผิดๆ เนี่ย ครูบาอาจ๋ารย์เปิ้นว่านะ ปี้น้องต้านฟัง เพราะฉะนั้นจงพยายามทำความเข้าใจ๋ และหื้อความฮู้สึกดีๆ กับคนอื่น จงพยายามอย่าคิดว่าตนเองทำถูกเสมอ จงพยายามละทิ้งอุปนิสัยดื้อรั้น เพราะความดื้อรั้นนั้นบ่หื้อคุณแก่ใผๆ อันนี้ก็เป๋นสิ่งนึ่ง ปี้น้องต้านฟัง ตี้นำมาฝาก ว่าวัฒนธรรมประเพณีของเฮานั้น นอกจากเฮาจะอู้ นอกจากเก็บไว้ในอกในใจ๋แล้วก็ควรตี้เอามาอู้ เมื่ออู้แล้วก็ต้องเยียะต้องทำหื้อละอ่อนเขาหัน ถ้าเขาบ่หัน เขาก็บ่ฮู้ ถ้าเฮาบ่อู้ เขาก็บ่ฮู้ เพราะคนสมัยโบราณนั้นเปิ้นเอาผีมาคุมคน กำว่าเอาผีมาคุมคนเนี่ย ลองสังเกตผ่อเต๊อะ ในสังคมชุมชนสมัยก่อน ปี้น้องต้านผู้ฟัง เปิ้นจะยึดถือเอาผีบ้านผีเฮือนนี่ ผีธรณีเจ้าตี้เป๋นหลัก ลูกเต้าเหล่าหลานบ่ว่าจะไปอยู่ตี้ไหน เยียะก๋านตี้ไหน เขาก็จะนึกเถิงผีบ้านผีเฮือน ผีปู่ย่า ก็คือผีมานึ่งหื้อเข้าเส้าเต๋าไฟเนี่ย บ้านหลังใดถ้าเป๋นเก๊าผี เถิงเดือนจี ปี๋ใหม่ เดือนเก้า เดือนหยังเนี่ย เถิงประเพณีลูกเต้าเหล่าหลานจะปิ๊กมาไหว้ มาตานขันข้าวขันน้ำ มาสละสลงน้ำขมิ้นส้มป่อย มาสุมาคารวะ ถือเป๋นประเพณี ถือเป๋นฮีตเป๋นฮอย ทำหื้อสังคมชุมชนนั้นเกิดความสมัครสมานสามัคคี อยู่ดีมีสุข เพราะมันมีความสามัคคีอะ ปี้น้องต้านผู้ฟัง มีความฮัก ลูกเต้าอยู่ตี้ไหนตี้ไหนก็มาหากั๋น อยู่ม่วนกิ๋นลำ จิตใจ๋เป๋นสุข มีความฮักกั๋นแน่นแฟ้น เฮาสังเกตก็คนสมัยก่อน เปิ้นจะฮักกั๋นนะ ปี้น้องต้านผู้ฟัง ปัญหาบ่ค่อยมี ยิ่งอยู่ในยุคปัจจุบันเนี่ย คนมันหลาย จาก 100 เป๋น 200 จาก 1,000 เป๋น 1,000 เป๋น 2,000 เนี่ย แม้นว่าจะมีกฎหมายร้ายแรงขนาดไหนมาควบคุม มันก็ยังลั้นกั๋นอยู่ ก็ยังทำผิดกั๋นนักขึ้น ยิ่งกดก็ยิ่งเด้ง แต่คนสมัยก่อนเวลาลูกเต้าเหล่าหลานไปไหนเนี่ย เปิ้นเอาผีไปคุม อย่างนั้นบ่ดีนะ ผิดผี โอ้ กั๋วขนาดอะ ถ้าคนไหนทำผิดต้องไปสารภาพกับป้อกับแม่ กับคนเฒ่าคนแก่ กับเก๊าผีว่า โอ้ ข้าเจ้าทำผิดไปเน่อ ผมทำผิดไป ได้ไปเปียแขนอี่น้องนั่นเนี่ย เออ ทำหื้อมีความสมัครสมานสามัคคีนะ เอาผีมาคุมคน ผีนี่มันจะหัน บ่ว่าตึงตี้ลับตี้แจ้ง บ่ว่าเมื่อวันเมื่อคืน ปี้น้องต้านผู้ฟังนะ ตี้กำโบราณเปิ้นบอกว่า คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน เนี่ย ในสมัยยุคก่อน มาจ๋นเถิงรุ่นเฮาตังหลายเหล่าเนี้ย มาเถิงรุ่นเฮาตังหลายเหล่าเนี้ย เฮาก็จะต้องนำเอาศีลธรรมนี่แหละ เข้ามาประดับจิตใจ๋ของลูกของหลาน บ่ต้องอู้เถิงกฎหมาย ปี้น้องต้านผู้ฟัง อย่างเฮาเป๋นจาวบ้านธรรมดาเนี่ย กฎหมายมันมีเป๋นร้อยเป๋นปันข้อนะ เปลี่ยนติ๊กๆ อะ เปลี่ยนไปตังหน้าติ๊กๆ มีอันนั้นมาเปรียบเทียบ มีอันนั้นมาอุปมาอุปไมย เออ แต่ว่าศีลธรรมะตี้องค์พระสัมมาสัมพุทธเจ้าเปิ้นบัญญัติไว้ ว่าหื้อจาวบ้านธรรมดาเนี่ย ตี้มีพื้นฐานเป๋นจาวบ้านทั่วไปเนี่ย นำปฏิบัติคือศีลห้าข้อ เป๋นธรรมะขั้นพื้นฐานตี้จาวบ้านอย่างเฮาเนี่ยนำปฏิบัติง่าย มันมีห้าข้อเต้านั้นน่ะ ปี้น้องต้านผู้ฟัง ถ้าเฮาทำได้ตึงห้าข้อเนี่ย หยังก็บ่ผิดสักอย่าง อันนี้เป๋นสิ่งตี้นำมาเปรียบเทียบหื้อฟังนะ อู้ไปอู้มาได้ชั่วโมงนะ ได้ชั่วโมง กำติ กำชม กำอวด กำยกยอสรรเสริญ เป๋นเพียงลมปาก ผ่านมาแล้วก็ผ่านไป บ่มีใผคนใดจะบ่ถูกติ และก็บ่มีใผคนใดจะบ่ถูกชม ถูกติ ถูกชมเนี่ย ถูกเปิ้นอวด มันเป๋นธรรมดา ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า เมื่อใดตี้มีโอกาสได้เป๋นผู้ฮับใจ๊คนตังหลาย หรือว่าเป๋นผู้นำ เป๋นผู้บริหาร เป๋นหัวหน้าคน หรือเป๋นเจ้าเป๋นนายคนนะ ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า ต้องฮู้จักครองใจ๋คน เฮาต้องฮู้ใจ๋คนนะ ปี้น้องต้านผู้ฟัง เมื่อเฮาครองใจ๋คนได้แล้ว เฮาฮู้จักใจ๋คนแล้ว อะหยังอะหยังก็มีความเป๋นไปอย่างระเบียบเรียบร้อย งานนั้นๆ ก็ราบรื่นนะ ก๋านนำคน หรือก๋านอยู่กั๋นในสังคมชุมชนนั้น จะต้องมีตึงพระเดชพระคุณ ต้องมีตึงพระเดชพระคุณ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าว่าหื้อเปิ้นอย่างเดียว ดูถูกเปิ้น ด่าเปิ้น ข่มเปิ้นเนี่ย ยกตั๋วเข้าไปข่มเปิ้นเนี่ย ต้องมีพระคุณตวย หื้อก๋านอนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋น มันเกิดความเกรงใจ๋กั๋นโลด สิ่งตี้บ่ดีบ่ทำละ เหีย เปิ้นเกยจ้วยเหลือเฮา นะ จงประพฤติปฏิบัติต๋น หื้อเป๋นตี้ประทับใจ๋แก่คนตังหลาย อันนี้ครูบาอาจ๋ารย์เปิ้นไปเตสน์ตี้ไหนเปิ้นก็นำไปอู้ปี้น้องต้านผู้ฟัง ในรายก๋านสถานีของวัดฝายหินนี้ ก็มีรายก๋านธรรมะ บ่ว่าจะเป๋นรายก๋านธรรมะ 5 นาที 10 นาที จากพระเถระครูบาอาจ๋ารย์ต่างๆ เนี่ย เปิ้นจะนำมาอู้ ว่าก๋านตี้เฮาจะทำหื้อคนอื่นประทับใจ๋นั้น เฮาก็ต้องประทับใจ๋เปิ้น เฮาต้องฮู้จักใจ๋คนตังหลาย คนตังหลายก็ต้องฮู้จักใจ๋เฮา จงปฏิบัติตั๋วต๋นด้วยความเคารพอ่อนน้อม เหมือนกับสมมุติว่าใผว่าหยังเฮา บ่ต้องไปตอบมันนะ ปี้น้องต้านผู้ฟัง บ่ต้องไปสนใจ๋มัน ก็เดี๋ยวสังคมอะ เปิ้นฮู้เอง และในตี้สุดก็ก๋ายเป๋นเอามะพร้าวไปขายสวนอะ ใผบ่ฟังละ มันอู้โม้ สิ่งตี้บ่มีก็นำมาอู้ บางคนตี้ใค่ว่าหื้อเปิ้นเนี่ย มันหาเรื่องจะว่าหื้อเปิ้น เซาะหาจ๋นมีอะ มันใค่ว่าหื้อเปิ้น ทุกสิ่งทุกอย่าง ปี้น้องต้านผู้ฟัง มีใจ๋อันใหญ่กล้าเป๋นหัวหน้า เหนี่ยวรั้ง นะ สังคมดี หรือว่าบ่ดี อยู่ตี้ใจ๋ของทุกคน อะหยังก็จ้าง ปี้น้องต้านผู้ฟัง ตี้เฮาเยียะเอาทำ เพราะมีใจ๋เป๋นนายไง นะ ใจ๋เป๋นนายสั่ง ความสุข ความตุ๊กข์ จะเป๋นพระหรือมาร ไอ้ตั๋วตี้เป๋นประธานน่ะ คือหัวใจ๋ของคนเฮาทุกคน เปิ้นเถิงบอกว่าใจ๋เป๋นใหญ่ ใจ๋นำหื้อสำริด เมื่อใจ๋คิดถูกต้องก็ผ่องใส พูดและทำนำสุขทุกที่ไป คนเฮาทุกคนต้องมีใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ก๋ายเป๋นบ่าว กำว่าบ่าวคือผู้ฮับใจ๊หรอก ฮับใจ๊ใจ๋ ลักษณะของความบ่ดีสามประก๋าน ประก๋านตี้นึ่ง ความเกียจคร้าน คือชอบทิ้งธุรกิจก๋านงาน บ่มีความรับผิดชอบในกิจก๋าน อันตี้เป๋นหน้าตี้ของต๋นนะ เบื่อหน่ายต่อก๋านทำงาน ผัดวันประกั๋นพรุ่ง ดีก้าอู้ ถ้าใผผู้ใดเป๋นแบบนี้ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าบ่ดี มักจะเสียผลประโยชน์ตี้ต๋นควรได้นะ บางคนนี่มันมีโลก ปี้น้องต้านผู้ฟัง อู้ดีแต๊ๆ เยียะบ่เป๋น อู้ดังขนาดอะ ฟังแล้วน่าเจื้อ แต่พฤติกรรมตังในมันบ่ดี บ่เอาขี้เถ้าอะ บ่ถ้าว่าเอาถ่านอะ ก็ฮู้สึกว่าตี้บ้านของป้อหลวงนี้ฟ้าจะฮ้อง ฟ้าเริ่มฮ้อง เริ่มมีแมบน้อยๆ แลบน้อยๆ เนี่ย บ่แน่ใจ๋ว่าจะอยู่กับปี้น้องไปจ๋นเถิงหมดเวลารายก๋าน 3 โมงก่อ เพราะว่าถ้าว่าฝนตก ฟ้าฮ้องลมน้อยๆ เนี่ย ไฟมันจั้งดับ ปี้น้องต้านผู้ฟัง ตี้บ้านต้าร้องขี้ควาย บ้านป้อหลวงเนี่ย อยู่ตังไหนเพ่ ไฟมันจั้งดับ บางทีเฮาดำเนินรายก๋านไปดี ไฟดับเหีย กว่าจะมาปิ๊กตั้งเครื่องใหม่เป๋น 10 นาทีบ่ กว่ามันจะฟื้นคืนสภาพได้ ถ้ามันดับไปก็แสดงว่าไฟมันดับ ก็บ่เข้าใจ๋ ปี้น้องต้านผู้ฟัง นี่อยู่อำเภอเมืองนะ หน้าศาลากลางคนไร้น้ำปิง ก็เดี๋ยวคันไฟบ่ตกก็ไฟดับ ไอ้ตั๋วตี้คุมไฟก็บ่มีละ ไฟมันดับพ่อง มันตกพ่อง มันดับพ่อง มันตกพ่อง เสียไปเหรอ บ่ได้ไปแป๋งเตื้อ คอมพิวเตอร์หรือเครื่องส่งของป้อหลวงนี่มันเก่า ก็ว่าจะปรับปรุงเปลี่ยนอยู่ ยังบ่ฮู้ว่าจะทำได้หรือไม่ เพราะว่าภาวะเศรษฐกิจอย่างเงี้ย มันมีปัจจัย ประก๋านตี้สอง บ่าเป๋นคนประมาทเลินเล่อ ประมาทเลินเล่อก็คือมีความประมาทอยู่เสมอๆ บ่ฮู้จักฮักษาหรือบ่เก็บบ่ออม ฮิหามาได้เต้าใด บ่เก็บบ่ออม จ่ายหมด เปิ้นฮ้องว่าเลินเล่อประมาท บ่เก็บบ่ออม เถิงเวลาอย่างเงี้ย เปิ้นบอกบ่หื้อไปไหนเน่อ หื้อกักตั๋วอยู่บ้านเน่อ บ่หื้อไปเยียะก๋านทำงานตี้ไหน เพราะว่ากั๋วโควิด โควิดไวรัสเนี่ย ถ้ามันติดใผแล้วมันหายยาก ถ้าเถิงต๋าย เดือดร้อน มีสตางค์จ่ายจะกิ๋นหยัง ก็เวลาเฮาฮิหาได้ เฮาบ่เก็บบ่ออม เวลามีปัญหา เนี่ย เดือดร้อนเถิงโลกเลย ปี้น้องต้านผู้ฟัง ต๋อนเนี้ย เพราะฉะนั้นข้อตี้สองเนี่ย บ่ดีประมาทเลินเล่อ บ่หื้อมีความประมาทอยู่เสมอ หื้อฮู้จักฮักษา หื้อฮู้จักเก็บออมในสิ่งของตี้หามาได้นะ อันตี้สาม คบเปื้อนบ่ดี อันนี้สำคัญ ปี้น้องต้านผู้ฟัง ถ้าเฮาคบคนดี มันปาเฮาไปในตี้ดีๆ ถ้าเฮาคบเปื้อนบ่ดี มันปาเฮาไปในตี้บ่ดี เฮาคบคนตี้มันขี้ว่าหื้อเปิ้น มันก็ปาเฮาว่าหื้อเปิ้น เล่าคนนั้นเล่าคนนี้ ว่าหื้อคนบ้านใต้บ้านเหนือ คนตี้มันขี้ว่าหื้อเปิ้นนี่มันตึงฮู้หมด มันฮู้กู้อย่าง แล้วมันบ่ฮู้อย่างเดียวคือบ่ฮู้จักตั๋วเก่ามัน ว่าตี้กูอู้ไปเนี่ย มันเข้าตั๋วกูก่อ มันแม่นตั๋วกูก่อ เปิ้นฮ้องว่าคนดีแต่อู้ คนบ่ดีเป๋นคนตี้ประจบสอพอ แนะนำเปื้อนฝูงลุ่มหลงในอบายมุข กิ๋นเหล้าเล่นก๋านพนัน ใจ๊จ่ายเงินทองแบบสุรุ่ยสุร่าย ถ้าคนผู้ใดมีอุปนิสัยเป๋นคนลักษณะตี้กล่าวมาแล้ว บ่ดีเน่อ ปี้น้องต้านผู้ฟัง ลูกเต้าเหล่าหลาน บอกหื้อเขาเต๊อะ มันจะปาไปปะความตุ๊กข์ ตุ๊กข์ตึงตางก๋าย ตุ๊กข์ตึงตางใจ๋ อยู่ตลอดเวลา คนดีชอบแก้ไข คนจังไรชอบแก้ตั๋ว คนบ่ดีมักจะชอบทำลาย มักจะชอบทำลายเปิ้น หันเปิ้นทำความดีไหนบ่ได้ มันตึงอยู่บ่ม่วน กิ๋นบ่ได้นอนบ่หลับ มันใค่ไปว่าหื้อเปิ้นนะ ใค่ไปเล่าเปิ้นนะ อันเนี้ยนำมาฝาก คนดีชอบแก้ไข คนจัญไรชอบแก้ตั๋ว คนชั่วชอบทำลาย คนมักง่ายชอบทิ้ง คนจริงชอบทำ คนระยำนี่ชอบติเปิ้น คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ขอหื้อมันมีความจริง เพราะว่าความจริงนั้นเป๋นสัจธรรม ความจริงหนีจริงนั้นบ่ป๊น ความจริงก็เป๋นความจริงอยู่วันค่ำอะ และความจริงใจ๋ของคนเวลาจะเยียะจะทำอะหยัง ต้องมีความจริงใจ๋ต่อกิจกรรมต่อก๋านงานนั้นๆ บ่ใจ้แส้งใจ๋ทำ คนตี้แส้งใจ๋ทำนะ โอ้ หันเขาเยียะก็เยียะไปจะนั้นน่ะ คนอย่างเงี้ยบ่ดี ปี้น้องต้านผู้ฟัง แล้วจะไปปบไปปะกับความบ่ดีด้วยตั๋วของมันเองนะ แบบตี้เปิ้นบอกว่า เออ บ่หันร่องบ่หลั่งน้ำต๋าเนี่ย มันต้องประสบกับตั๋วเก่า อันใดตี้เปิ้นว่าบ่ดีมันบ่เจื้อ อันใดตี้เปิ้นเยียะดีมันว่าหื้อเปิ้น และไอ้ตั๋วเต๋มง่อนน่ะ ปานปอปก ติดแอวแถมเนี่ย คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง กระเดียมตึงโดนคนเดียวมัน ยิ่งมันบ่สำนึกซ้ำโดนเพิ่มเข้าไปเรื่อยๆ ครูบาอาจ๋ารย์เปิ้นบอกว่า คบคนพาล คนป่าลา มักจะปาไปหาในตางตี้ผิด ถ้าคบกับบัณฑิต บัณฑิตปาไปหาผล คบกับคนชั่ว พาตั๋วหื้ออับจน จะคบกับคนควรคิดไว้ให้จงดี สุขและตุ๊กข์อยู่ตี้ใจ๋ ถ้ายึดถือก็เป๋นตุ๊กข์บ่สุขใส ถ้าบ่ยึดถือก็เป๋นสุขบ่ทุกข์ใจ๋ อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง นี่ก็นำมาฝากหื้อปี้น้องต้านผู้ฟังได้นำบอกลูกสอนหลาน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ บางท่านก็ดูตางเฟซ บางท่านก็ดูตางไลน์ บางท่านก็ฟังตางโทรศัพท์ บางท่านก็ฟังตางวิทยุ ก็ขอขอบพระคุณทุกคนทุกท่าน บางท่านก็ส่งไลน์มา ส่งเฟซหยังมา ส่วนมากป้อหลวงบ่ใค่ใจ๊เฟซ บ่ล้ำได้ใจ๊ แล้วก็ส่งไลน์มา ก็บ่ได้อ่านเตื้อ ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังทุกคนทุกท่าน มันเป๋นรายก๋านตี้เปิ้นหื้อนำเอาสิ่งสัพพะสาระเนี่ยมาเล่าอู้สู่กั๋นฟัง อันใดตี้หันว่ามันจะเป๋นประโยชน์กับปี้น้องคนฟังก็เอามาเล่าอู้สู่กั๋นฟัง มีคติพ่อง บ่มีคติพ่อง ปี้น้องต้านผู้ฟังก็อดใจ๋ฟังไป 2 ชั่วโมง เพราะเปิ้นหื้ออู้ 2 ชั่วโมงเนาะ จะเปิดเพลงก็บ่กล้าเปิด กั๋วไปโดนใส่เพลงตี้เปิ้นมีลิขสิทธิ์ อย่ามาโดน บ่ใจ้เรื่องใจ้ราว ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็เป๋นประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนทุกด้านจังหวัดเจียงใหม่ ก็มาปบปะปี้น้อง รายก๋านของป้อหลวงจะมีวันเสาร์ 4 โมงเถิง 6 โมงมะแลง กับวันติ๊ดบ่ายโมงเถิงบ่าย 3 แล้วก็ภาคก๋างคืน ช่วงนี้หมอเปิ้นยังบ่อนุญาตเตื้อ ปี้น้องต้านผู้ฟัง เพราะว่าป้อหลวงอายุน้อยไป น้อยไปก็บ่ใค่ปกติ หูต๋าสมองเนี่ยจ๊าไปหมด เปิ้นหื้อพักผ่อนจ๋นมันหายสมบูรณ์แต๊ๆ ต๋อนนี้ 90 เปอร์เซ็นต์ละ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นภาคก๋างคืนในช่วงนี้จะฟังกำหมอก่อน เปิ้นบ่หื้อเยียะเตื้อ บ่หื้อจัดรายก๋านเตื้อ ก็บ่ได้ปะปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะปะกั๋น 2 วัน คือวันเสาร์กับวันอาทิตย์ วันเสาร์ 4 โมงเถิง 6 โมง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 วันเสาร์นี่หลายสถานี วันอาทิตย์วันนี้นี่สองสถานี ก็มาปบปะกั๋น นำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟังจากประสบก๋ารณ์พ่อง จากคนนั้นคนนี้ตี้เปิ้นฝากมาอู้พ่อง ก็ข้าว มโนในหัวใจ๋วู่ลุก ป้อจักยอมตุ๊กข์เปื้อลูกบุตรี เมื่อเจ้าลูกฮักได้อยู่สุขี เงินทองบ่มี ป้อจักหามาหื้อ ขออย่างเดียวลูกจะไปดื้อ อย่าเป๋นนักเลงเก่งร้าย ป้อแม่สอนหยังหื้อจ๋ำเอาไว้ จีวิตจะได้ตีขา กั๋วอนาคตลูกมีปัญหา ผงขาวกัญชา สุราน้ำเหล้า อย่าไปสนใจ๋มันเน่อลูกเต้า จีวิตของเฮามีก้านัก อย่าไปมั่วสุมเสพถุนจู้ลัก มักจะฮ้อนไหม้ทีลุน เมื่อมีเงินนัก มีแต่เปื้อนฝูง ตุ๊กข์ไร้ปายลูน ใผบ่ผ่อหน้า ใผบ่ผ่อหน้า ตุ๊กข์ไร้ปายลูน ใผตึงผ่อหน้า เมื่อเฮามีนี่ โอ้ย อันใดก็ดีหมด อู้หยังไปก็ถูก พอตกอับมาหน้อย ตึงผ่อหน้า อันนี้ป้อหลวงโดนมาแล้ว ปี้น้องต้านผู้ฟัง โดนมาเต็มๆ เลย ได้กิ๋นกับเฮาว่าเฮาดี อะหยังทำอะหยังผิดหน้อยก็ว่าถูกหมด ยามเมื่อเฮาเป๋นดี พอเก๋ณฑ์จะต๋าเฮาตกมา โอ้ เข้าบ่ได้ มันยังบ่ฮ้องกิ๋น ก๋ายบ่ก๋ายใก้ ซ้ำกั๋วเฮา อู้ตวย เนี่ย ถ้าตุ๊กข์ไร้ปายลูน ใผบ่ผ่อหน้า ตำหนิติเตียน เข้าดินฝุ่นหญ้า เหยียบย่ำนินทาว่าซ้ำ มีแต๊นะ ปี้น้องต้านผู้ฟัง ตึงบ่มีใผจักมาจ้วยก๊ำ เขาหนีหน้าไปเลย ฟังกำป้อเต๊อะ คนดีป้อเหย กั้นใค่สะเบย ฟังเน่อลูกเต้า ทรัพย์อยู่ในดิน สินอยู่ในหญ้า ป่าอยู่ในนา และแม่น้ำ คนเฮาถ้าเฮาขยัน บ่เกียจบ่คร้าน ตึงบ่ต๋ายกั้นเน่อใน จิตใจ๋มานะดิ้นรนขงขวาย อดสาทำไปเตื้อเล็กเตื้อน้อย ความไร้เดียงสาผญาก็น้อย ประสบก๋ารณ์มีบ่นัก ยุคตุ๊กโขโลกาภิวัตน์ หลอกแมงเม่าเข้ากองไฟ สิ่งยั่วยุมีมากเหลือหลาย อย่าหลงงมงายเน่อนายลูกหล้า คนตี้ชอบวางตั๋วว่างๆ ก๋างถนน วันๆ ได้แต่เที่ยวเตร่จ๋นชาชิน สิ้นศักดิ์ศรี แม้นขวดเปล่า ซื้อหาก้ายังมี แต่คนเฮานี้ทำตั๋วหมดท่า ไร้ค่าเอ๋ย คนตี้มันชอบ เอี่ยวไปต๋ามหั้น เอี่ยวไปต๋ามนี่ เตียวไปต๋ามถนนหนตาง หันใผว่างตี้ไหน เข้าไปหาละ ไปอู้ ไปว่าเรื่องนั้นเรื่องนี้ อู้เรื่องนั้นเรื่องนี้ เพราะมันอยู่บ่ดาย มันว่าง เซาะอู้ อู้เรื่องนั้นจับเรื่องนั้น อู้เรื่องนั้นจับเรื่องนั้น มันมีแต๊นะ ปี้น้องต้านผู้ฟัง จับใส่ซ้ำคนนี่ เฮาปะกำนี่นะ โอ้ ได้เป๋น 10 เรื่องอะ อู้เรื่องนั้นจับเรื่องนั้น อู้เรื่องนั้น น้ำไหลไฟดับอะ คนประเภทนี้เปิ้นฮ้องว่าเป๋นคนตี้บ่ฮู้จักศักดิ์ศรีของตั๋วเก่า ทำหื้อค่าของตั๋วหายไปหมด ชอบไปว่าหื้อเปิ้น เล่าคนนั้นจับคนนั้น เล่าคนนั้นจับคนนั้น อันใดอันใดมันก็เอาเปิ้นมาเล่าหมด คนตี้บ่ฮู้ก็ไปเจื้อมัน คนแบบเนี้ย เปิ้นว่าบ่มีค่า ฮ้ายละ ขวดตี้มันเหียต๋ามข้างตางยังเก็บมาหอมแล้วเอาไปขายได้ ขวดเก่าอะ เอามาหอมก่อนแล้วเอาไปขายได้ มีเงินทองพูดอะไรใครก็เชื่อ หากขาดเนื้อขาดอำนาจวาสนา จักติดขัด คับข้องใจ๋ไร้ราคา ปากพูดจาเขาก็เห็นเป๋นปากปู เออ คนมีสตุ้งสตางค์นี่ ปี้น้องต้านผู้ฟังไปไหน ป้อเลี้ยง ป้อเลี้ยง เออ คนมีสตางค์นี่ ใผตึงฮ้องหาลูก กั๋วมันยืมตังค์ ถึงตาบอดไม่แย่พอแก้ไข เปลี่ยนตาใหม่ เรืองรองก็มองเห็น แต แต่คนใจ๋บอดมืดมากช่างยากเย็น ตี้จะเข็นเปลี่ยนหื้อเป๋นใจ๋งาม เปิ้นฮ้องว่าคนใจ๋บอดเนี่ย ปี้น้องต้านผู้ฟัง ยากตี้จะเข็นเปลี่ยนใจ๋หื้อมัน หื้อเป๋นคนใจ๋งามอะ คนต๋าบอดเนี่ยจะไปว่านะ โอ้ ไอ้นั้นมันต๋าบอด เพียงแต่มันมองบ่หันบ่ดาย ปี้น้องต้านผู้ฟัง แต่ใจ๋มันงามอะ ใจ๋มันงามเนี่ย กึ๊ดจะจ้วยคนนั้น กึ๊ดจะจ้วยคนนี้ เอ็นดูคนนั้น สงสารคนนี้ สั่งสอนอู้ออกมาแต่ละกำอะ มันมีประโยชน์ต่อคนฟัง เถิงแม้นว่าต๋ามันจะบอด บางคนต๋าดีแต๊ๆ ปี้น้องต้านผู้ฟัง หันอะหยังตี้ไหนก็เอามาว่าหื้อเปิ้นเนี่ย เออ มันฮ้ายละคนต๋าบอดก่อน เปิ้นปาไปหั้นไปนี่ โอ้ อันนี้เฮาก็ทำได้ โอ้ ง่าย เนี่ย แล้วก็ตั๋วก็บ่ทำ เวลาเปิ้นเยียะอะหยังไปล้ำหน้าหน้อย เคลียร์ละ เออ เปิ้นเยียะอะหยังก็ว่าเปิ้นได้กิ๋นก้าอันนั้น แต่คนประเภทเนี้ย เจื้อถือบ่ได้ ปี้น้องต้านผู้ฟัง มันฮ้ายละคนต๋าบอด ต๋าตั๋วดี สติปัญญา ตี๋นมืออะหยังก็ดีหมด บ่ทำประโยชน์หื้อมันเกิดกับตั๋วเก่าและครอบครัว บ่ทำหื้อเป๋นประโยชน์ต่อสังคมและภาพรวม ปากอู้บ่ดาย ใจ๋ในบ่ต๋าม แต่งอู้เอางาม เอาน้ำใสมาส้วยตังหน้า เปิ้นฮ้องว่าชอบเอาผักชีโรยหน้า ชอบอู้เอาหน้า เยียะหยังก็เอาหน้า เอ้า มาว่าเถิงหน้าตี้ของบุตร ฟ้าเริ่มฮ้องถี่มาแล้วเน่อ ปี้น้องต้านผู้ฟัง ถ้ามันดับนี่ก็ถ้าจะลวดลากั๋นหั้นน่ะเน่อ หน้าตี้ของบุตร หน้าตี้ของลูก เลี้ยงดูเอาใจ๋ใส่ป้อแม่ ทั้งตางก๋าย ตางวาจ๋า จ้วยเหลือแบ่งเบาภาระป้อแม่ บ่ทำตั๋วหื้อเกิดความเสื่อมเสียแก่วงศ์ตระกูล บ่ทำหื้อต้านตุ๊กใจ๋ ประพฤติต๋นเป๋นคนดี หื้อสมกับเป๋นทายาทของป้อของแม่ ของปู่ของย่า เมื่อต้านล่วงลับไปแล้ว ทำบุญอุทิศส่วนกุศลไปหื้อนะ ทำบุญอุทิศส่วนกุศลไปหื้อเปิ้น นึกเถิงความดีงามของเปิ้น ปฏิบัติต๋ามกำสอนของเปิ้นนะ อันนี้จื้อว่าเป๋นลูกเป๋นบุตรตี้ดีของป้อของแม่ คุณสมบัติของลูกตี้ดีจะต้องมีกตัญญู ฮู้จักบุญ ฮู้จักคุณนะ ของป้อของแม่ ของผู้ตี้มีพระคุณกับเฮา เปิ้นฮ้องกตัญญูกตเวทิตาคุณ ตอบแทนบุญคุณของต้านนะ คนตี้อกตัญญูลืมบุญคุณเนี่ย ปี้น้องต้านผู้ฟัง ฮิบ่มาก๊าบ่ขึ้น จะไปถือว่าตั๋วแน่นะ โอ้ บ่สน บ่สน บ่สนเนี่ย ความตุ๊กข์ความยากจะฝังแน่นอยู่ในตั๋วต๋นหั้น เมื่อใดตี้จะต๋าเก๋ณฑ์เฮาลงน่ะ มันจะตุ๊กข์ใจ๋ กิ๋นบ่ได้นอนบ่หลับ ปี้น้องต้านผู้ฟัง เพราะผู้มีพระคุณ เปรียบเหมือนป้อเหมือนแม่นะ เปิ้นเป๋นผู้มีพระคุณกับเฮา เหมือนกับป้อแม่เฮาเนี่ย เปิ้นทำหน้าตี้ทุกอย่างหื้อลูก เป๋นตึงพระ เป๋นตึงเตวดา เป๋นตึงพระพรหม เป๋นตึงตู้เอทีเอ็ม หื้อลูกๆ เอาอกเอาใจ๋ทุกอย่าง เพราะว่าลูกเป๋นแก้วต๋าดวงใจ๋ของป้อของแม่ สิ่งตี้กล่าวไปนี้ ถ้าใผบ่มีลูกบ่มีเต้านี่บ่ฮู้ ฟังเฉยๆ แต่ถ้าตั๋วเองมีครอบครัวไป มีลูกมีเต้าเถิงจะฮู้ ว่าป้อแม่เลี้ยงเฮามา จิตใจ๋เปิ้นเป๋นอย่างใด เปิ้นมีลูกมีเต้าตึงวันเนี่ย ถ้าเฮามีลูกมีเต้าล่ะ จิตใจ๋เฮาเป๋นอย่างใด กี่ยวกับลูกกับเต้านี่ ถ้ามีครอบครัว มีลูกมีเต้า ต้านถึงจะฮู้ นี่ก็นำเอามาฝาก ความตุ๊กข์ของผู้ตี้เป๋นป้อเป๋นแม่ มีอยู่สามประก๋าน คือ นึ่ง ตุ๊กข์เพราะบ่สามารถมีลูกได้ สอง ตุ๊กข์เพราะลูกเสียชีวิตจากไป สาม ตุ๊กข์เพราะลูกเป๋นคนเลว นึ่ง แสดงความเคารพอ่อนน้อมถ่อมตนนะ หน้าตี้ของลูกตี้ดี ข้อสอง ฮับใจ๊จ้วยเหลือแบ่งเบาภาระป้อแม่ครูบาอาจ๋ารย์ ข้อตี้สามก็ตั้งใจ๋เล่าเรียน ข้อตี้สี่ก็แสดงความกตัญญูกตเวทิตาคุณต่อป้อแม่ครูบาอาจ๋ารย์ ข้อตี้ห้าก็ศึกษาหาความฮู้จากต้านด้วยความเคารพ ด้วยความเคารพ ตั้งใจ๋เรียน ขยันเรียน เคารพเจื้อฟัง ตรงต่อเวลา ก๋านปฏิบัติในก๋านอยู่ร่วมกั๋นในสังคม หื้อมีจิตใจ๋เอื้อเฟื้อเผื่อแผ่สามัคคี บ่เอาเปรียบซึ่งกั๋นและกั๋น มีความสุภาพอ่อนโยน ฮักษากฎระเบียบ ทั้งหมดตี้กล่าวมานี้ ต้องมีก๋านฝึกฝนกั๋นตั้งแต่น้อยๆ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ารอหื้อมันใหญ่ แล้วค่อยมาดัดมาสอน หน้าตี้ของศรัทธาจาวพุทธเฮาควรทำก็คือ ต้องศึกษาทำความเข้าใจ๋ในพระพุทธศาสนา เฮาต้องเข้าใจ๋ ปี้น้องต้านผู้ฟัง ปฏิบัติต๋ามกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า แล้วก็นำไปจ้วยกั๋นเผยแผ่ จ้วยกั๋นทะนุบำรุงพระพุทธศาสนา ปกป้อง ป้องกั๋น บ่หื้อใผผู้ใดมาทำความเสื่อมเสีย รวมไปเถิงทำลายพระพุทธศาสนาอย่างเด็ดขาด มีศรัทธาเลื่อมใสในพระพุทธศาสนา จ้วยกิจกรรมในตางพระพุทธศาสนา มั่นคงในคุณแห่งพระรัตนตรัย อย่างตี้ว่าน่ะ มีศีลห้าประดับสติปัญญา ศีลห้าข้อเนี่ย หื้อนำปฏิบัติ แล้วก็ประดับสติปัญญา จะต้องบ่ถือมงคลตื่นข่าวนะ ใผจะว่าหยัง ใผจ้างเขาเต๊อะ เฮาบ่ใจ้ได้หัน เฮาบ่ใจ้ฮู้ แต๊บ่แต๊บ่ฮู้ ประพฤติตนเลี้ยงชีพในตางสุจริต บ่ไปคด บ่ไปโกงใผ หากิ๋นด้วยความสุจริต ด้วยสติปัญญาของเฮา ใผจะว่าจาใดก็จ้างเขา เฮาบ่มีอย่างนั้นอะ เฮาบ่ได้ไปคดไปโกงอย่างใผ เฮาได้มาโดยสติปัญญาของเฮานะ บ่ต้องไปสนใจ๋สักอย่าง ปี้น้องต้านผู้ฟัง อันเนี้ยก็นำมาฝากในวันนี้ อันคนดีทำดีนั้นพลันง่าย คนชั่วหมายทำดีนี้ยากเข็ญ แต่ทำชั่วง่ายมากไม่ยากเย็น คนดีเว้น ชั่วสิ้นไม่ยินดี มนุษย์คนเฮาเกิดมาล้วนมีกรรมเป๋นของตั๋วเอง บ่มีใผสามารถเปลี่ยนกรรมนั้นได้ บางคนมีฐานะร่ำรวยเพียบพร้อมทุกอย่าง เกิดมาในก๋องบุญและวาสนา จึงเกิดมาพบปะกับความร่ำรวย มีฐานะหลักฐาน แต่ใผๆ ก็บ่สามารถเปรียบเทียบได้นะ กับก๋องบุญตี้ว่านี้ เพราะเขาได้ทำมาตั้งแต่อดีตชาติ ก็ได้มาเสวยบุญในชาตินี้ ข้อเนี้ยปี้น้องต้านผู้ฟัง ตี้เฮาจะต้องจ้วยกั๋น สั่งสมบุญก็คือทำบุญเรื่อยๆ เปื้อไปเชื่อมกับบุญตั้งแต่อดีตชาติตี้เฮาได้ทำมา ถ้ามันเป๋นกรรม กรรมตังหลายเหล่านั้นก็จะลดลง ถ้ามันเป๋นกรรมบ่นัก มันก็จะหายไป แล้วสิ่งดีๆ จะเข้ามาเถิงเฮา หื้อสั่งสมไว้เต๊อะ คนมนุษย์มีลักษณะหลากหลายประก๋าน แม้นว่าเกิดมาจะพบปะกับก๋องบุญวาสนา ร่ำรวยสักเปียงใดขนาดไหน ปี้น้องต้านผู้ฟัง ถ้าจิตใจ๋เขาบ่เป๋นบุญนะ เป๋นคนตี้บ่ชอบกิ๋น บ่ชอบตาน บ่เข้าวัด บ่เข้าวา ใผว่าหยังก็เฮ้ย ใผว่าหยังก็เฮ้ย แม้นว่าจะมีเข้าของสัมปติ นักหนาขนาดไหน ฮ้อน ปี้น้องต้านผู้ฟัง มันฮ้อน ในจิตในใจ๋ อยู่ไหนก็ม่วน หลับก็บ่เป๋นสุข ตื่นก็บ่เป๋นสุข คนโบราณเปิ้นว่า เพราะหยัง เพราะอกุศลเข้ามาครอบงำ เยียะหื้อจิตใจ๋บ่เป๋นสุข มักจักมีเรื่องต่างๆ ไหลเข้ามาหื้อกึ๊ดเป๋นประจ๋ำตึงวัน เพราะว่าจิตใจ๋เขานั้นบ่ใฝ่ตางบุญนะ บ่ใฝ่ตางบุญ อะหยังก็จ้างมาอยู่ตี้ใจ๋นะ ปี้น้องต้านผู้ฟัง เฮาตั้งใจ๋ทำหรือเปล่า เหมือนกับหลายคนตี้บอกว่า โอ้ ข้าเจ้านี่ทำบุญขนาดอะ ขณะตี้คุณไปทำบุญ คุณตั้งใจ๋ทำขนาดไหน ไปเอาใจ๋เปิ้น หรือไปทำบุญพร้อมกับเปิ้นจาวบ้าน ถ้าเฮาตั้งใจ๋ทำ ปี้น้องต้านผู้ฟัง มันมีผละอานิสงส์มากมายมหาศาล คือตั้งใจ๋ทำ เกิดพบปะก๋องบุญและวาสนา แน่นอน บุญวาสนานั้น ปี้น้องต้านผู้ฟัง จักมาเฮาไปหน้า จาตินี้แหละ มีจาติหน้า ตี้อู้ได้อย่างอี้นี่ บ่ใจ้เอากำเปิ้นมาอู้นะ เพราะว่าสมัยก่อนนี่บ่ใค่เจื้อ เถียงครูบาอาจ๋ารย์ ว่าตั้งแต่เฮาเกิดมาเนี่ย ตี้เฮาจ๋ำได้เนี่ย เฮาก็บ่เกยเยียะหยังนาเนาะ เฮาใค่ได้อันใดก็บ่ได้ ใค่มีอันใดก็บ่มี ทำไปเต๊อะอ้าย ทำไปเต๊อะอ้าย บางทีเถียง เฮ้ย จะทำอะหยังอะ เนาะ อันนั้นก็มี อันนี้ก็มี จะไปทำอย่างใด ถ้าเฮาตั้งใจ๋ทำ ปี้น้องต้านผู้ฟัง มีความสำเร็จ ในอนาคตตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ มีสิ่งดีๆ เข้ามาหา มาปกปักฮักษา ตี้ว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้เนี่ย ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น บุญนั้นน่ะ มันบ่ใจ้ตั๋ว บ่ใจ้ต๋น มันบ่ใจ้ว่าลอยมา มี มันอยู่ตี้ใจ๋เฮา เฮาจะมีบ่มี เฮาก็มีความสุขใจ๋ กิ๋นได้นอนหลับ กิ๋นอะหยังก็ลำ ปี้น้องต้านผู้ฟัง เอาง่ายๆ ก๋านเกิดมาเป๋นคนน่ะ เอายึดเอาความดีความบ่ดีน่ะ ในหลักธรรมกำสั่งสอนองค์สัมมาสัมพุทธเจ้า ซึ่งเฮาเป๋นจาวพุทธ ไปตี้ไหนเฮาจะได้ยินได้ฟัง เฮาฟังมาก็จ๋ำไว้อย่างคล่อง นำเอาเนี่ยมาควบคุมสติ ปฏิบัติตน และก็พยายามแสวงหาเรียนรู้ อยู่บ่ได้ขาด ก็คือจากก๋านฟังนั่นน่ะ อันใดตี้มันดีฟังก็หื้อฟัง ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยมันมีหลากหลายประเภท บางคนก็อู้หื้อเปิ้นได้ดี บางคนก็ยุยงหื้อเปิ้นเสียหาย มันมีนะ เพราะฉะนั้นเฮาต้องหนักแน่น ต้องมีสติ ต้องมีสติ ปี้น้องต้านผู้ฟัง สิ่งใดตี้เฮาควรนำปฏิบัติก็ปฏิบัติ สิ่งไหนตี้ควรเอาขว้าง ฟังแล้วเอาขว้าง จะไปเอาเข้าหู ก็บ่ต้องเอา ต้องมาคิดร่วมกำ พ่องก็จุหื้อได้ พ่องก็ไก๊หื้อเสียเอี้ย ต๋ามกำโบราณแต่ก่อน ละตึงบ่ได้สักกำ กำโบราณตังหลายเหล่านี้ เพราะฉะนั้น ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หากใผผู้ใดนำมาเป๋นเครื่องคุมสติในก๋านปฏิบัติต๋น และก็แสวงหาเรียนฮู้อยู่บ่ได้ขาดจากก๋านฟัง จากก๋านปฏิบัติ จากก๋านเฮียนฮู้ ก็จักทำหื้อก๋านบริหารงาน ก๋านบริหารชีวิต ดำเนินไปต๋ามแนวตี้ถูกต้อง ก๋านเป๋นคนมีศีลธรรม ทำหื้อต๋นเองเดินทางไปหาแสง ตี้เปิ้นฮ้องว่าแสงสว่าง ก๋านสั่งสมบุญ ก๋านสั่งสมบุญนั้น ผลตี้จักได้ฮับก็คือมีดวงต๋าหันธรรม กำว่าดวงต๋าหันธรรมนั้นก็คือ มีดวงต๋าหันแสงสว่าง ผ่อไปตังหน้านี่หันละ ผ่อเพียงแต่กึ๊ดแล้วก็มองไปตังหน้านี่หันเลย ว่า โอ้ ตังนั้นมันบ่ดีเลย สิ่งไหนผิด สิ่งไหนถูก เปิ้นถึงฮ้องว่าผู้ตี้มีดวงต๋าหันธรรม ฮู้จักวิถีตางเดิน หรือก๋านเดินทางของชีวิตตี้มีความพอดีพองามอยู่เสมอ ถ้าคนใดฮู้เนี่ย บ่มีความผิดพลาด จะทำหื้อชีวิตของตนเองประสบแต่สิ่งตี้ดีๆ อยู่เสมอ และความโชคดีนั้นเปรียบเหมือนบุญตี้เฮาสร้างขึ้นมาด้วยก๋านฮักษาศีล หรือคนผู้ใดมีศีลธรรมประจ๋ำใจ๋ ก็จักมีชีวิตตี้ดีงาม พบปะแต่ความสุข อกุศลกรรม คือกรรมเก่าตี้ติดต๋ามตั๋วเฮามา บ่ว่าจะเป๋นบาปกรรมในอดีตจาติ หรือบาปกรรมในจาตินี้ จะได้ลดลงไปทีละน้อย ทีละน้อย แล้วสิ่งตี้ดีจะเข้ามาส่งผลหื้อสุขก๋ายสุขใจ๋ สิ่งตี้ควรนำปฏิบัติเพิ่มเสริมบุญบารมี คือก๋านน้อมนำเอาศีลห้าศีลแปดมาเป๋นเครื่องประดับสติปัญญาของตนในก๋านดำรงชีวิต ภารกิจก๋านงานเป๋นกิจวัตรประจ๋ำวัน ครูบาอาจ๋ารย์กล่าวเป๋นก๋านเสริมดวงจะต๋า จะทำหื้อชีวิตดีขึ้นอย่างน่าอัศจรรย์ อันนี้ก็เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟัง ต๋ามตี้ได้อู้มานั้น ชีวิตจะน่าอัศจรรย์นะ เป๋นเกราะคุ้มกั๋น ทำหื้อครอบครัวของตนเอง และสังคมของตนมีความสงบสุขร่มเย็น จะต๋าชีวิตบ่ตกต่ำ เพราะจิตใจ๋ ในใจ๋มีแต่ศีลธรรม ก็คือศีลห้าศีลแปด อันเป๋นธรรมะพื้นฐานตี้มนุษย์คนเฮาพึงมี พึงปฏิบัติ อุบัติภัยและวิบากกรรมจักพ่ายแพ้ไปเอง คนมีฐานะร่ำรวย มีสมบัติหลักฐานมากมาย แต่ต้องก๋ายเป๋นคนตุ๊กข์ คนใจ๊ก๋ายเป๋นเศรษฐี มันมีนะ ปี้น้องต้านผู้ฟัง บางคนใจ๋แคบ แต่มั่งมีเงินทอง โอ้ อะหยังอะหยังก็มีหมด แต่เป๋นคนใจ๋แคบ ต่อมา ต่อมาคนใจ๊ก๋ายเป๋นเศรษฐี มีครอบครัวนึ่ง ป้อแม่ต๋ายหมด เหลือก้าลูก ร่ำรวย อะหยังก็มีหมด เงินนี่ โอ้ย นักหนาปาป้าน กิ๋นกิ๋นเอี่ยวเอี่ยว เล่นก๋านพนันนะ เล่นหวย เล่นแชร์นี่ โอ้ ตึงพลาด เปิ้นกิ๋นไหนเอี่ยวไหนตี้ไหนมีอบายมุขเนี่ยมันชอบไป ในตี้สุดเงินหมด ปี้น้องต้านผู้ฟัง ติดหนี้ติดสินนะ มีอยู่วันนึ่ง ไอ้คนนี้ขายหวย ขายหวยรัฐ สลากรัฐบาลเนี่ย มันตึงเกยเอากำ 12 ใบ 12 ใบเนาะ ทุกงวด มางวดนั้นมันมีเงิน เพราะเงินแก้วไป เงินคำหยังก็บ่เหลือละ เอาไปเล่นไปแอ่วหมด อันใดตี้จะเอาไปขายก็มีหยังหื้อขายละ เออ ยุบอยู่บนห้องบนบ้าน ตึงบ่ยอมไปไหน ข้าวก็บ่กิ๋น หื้อ จ๋นคนใจ๊บ่จ้างเยียะจะใด อินดูเปิ้น เออ เจ้านายถ้าบ่เอาละก้างวันนี้ หรือว่าอย่างใดลืมไปก้า ก็เลยฮับซื้อเอาไว้ ซื้อเอาไว้ ปรากฏว่าสลากกินแบ่งรัฐบาลตึง 12 ใบ ถูกรางวัลตี้นึ่ง พี่น้องต้านผู้ฟัง ถูกรางวัลตี้นึ่ง ในวันเดียวกั๋นนั้น ในต๋อนค่ำ ก็มีคนมาทวงหนี้แถม แล้วก็คาดโต้ษเจ้านายไว้ว่าวันพูกมาถ้าบ่ได้เรื่องจะยึดหมด จะไล่ออกบ้านออกจอง เออ ก็มาแต๊ตกแถมวัน เจ้าหนี้ก็มาจะยึดอันนั้นจะยึดอันนี้ ไล่เจ้าเศรษฐี ลูกเศรษฐีคนนั้นออกบ้านออกจอง คนใจ๊ได้ยินใส่ก็เข้ามาหา มาหา ถามว่า เออ ป้อนายเปิ้นติดหนี้เต้าใด เป๋นหนี้เป๋นสินก้าอะหยังพ่อง เป๋นเงินเต้าใด รวมแล้วเต้าอั้นเต้าอี้ อ้าว ข้าเจ้าเขาตึงสองผัวเมียนี่จะฮับใจ๊หื้อเจ้านายเหียเนาะ เออ เจ้าหนี้เลยปากบ่ออก พี่น้องต้านผู้ฟัง ในตี้สุด เจ้านายก็เลยก๋ายเป๋นลูกน้องแหละ ได้อยู่บ้านคนใจ๊ คนใจ๊ก๋ายเป๋นเศรษฐีแตน อันนี้ก็เป๋นเรื่องตี้นำมาฝากมาเล่าในวันนี้ ก็เหลือเวลาแถมประมาณ 10 นาที พี่น้องต้านผู้ฟัง ก็จะขอแจ้งอนุโมทนาบุญ กับคุณแม่นายปานี ปัญโญ ก็ได้มอบปัจจัยจ๋ำนวน 5,000 บาท เปื้อหื้อป้อหลวงได้นำทำสาธารณประโยชน์ บำเพ็ญประโยชน์ 5,000 บาท ต้องขออนุโมทนาบุญ ขอหื้อสำเร็จในสิ่งตี้ปรารถนาทุกประก๋าน และก็ขออนุโมทนาบุญกับคุณรส ชยาทิพย์ ดวงคำ พร้อมกับครอบครัว ป้อแม่ ได้บริจาคปัจจัยจ๋ำนวน 1,000 บาท แล้วก็อาหารปิ่นโตสองชุด ก็ต้องขออนุโมทนาบุญตวยเน่อ แล้วก็ขอแจ้งปี้น้องต้านผู้ฟังว่าสถานีวิทยุของวัดฝายหินนั้น โดยปกติเดือนเมษา เฮาจะมีก๋านจ้วยกั๋นขึ้นป้ายทะนุบำรุง ในช่วงเมษาปี๋นี้ เป๋นปี๋ตี้เฮาตังหลายต้องงดก๋านมารวมตั๋ว ก๋านปบปะกั๋น เปื้อป้ายทะนุบำรุงสถานี ไปซ่อม ไปแซม ไปแป๋ง ไปเผี้ยว ไปปัด ไปทำก๋านเรี่ยไรหยัง ก็หยุดงดไป เพราะว่าภาวะเศรษฐกิจ เพราะว่าทุกคนก็ต้องอยู่บ้าน หลายๆ ต้านบ่ได้เยียะก๋านทำงาน ดิ้นรนต่อสู้กับวิถีชีวิตของตั๋วเก่า แถมบ่ปอต้องมากักตั๋วเฝ้าระวังกับโรคไวรัสโควิดนี่แถม ปี๋นี้ก็เลยบ่ได้เยียะหยัง เพราะฉะนั้น ถ้าว่าช่วงใดตี้ไวรัสโควิดนี่มันหลุดหายไป เบาบาง หรือว่าบ่มีละอี้นะ เฮาก็จะต้องจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ทะนุบำรุงสถานีวิทยุ ซึ่งสถานีวิทยุของวัดฝายหิน เหมือนเป๋นของปี้น้องต้านผู้ฟังทุกคนทุกท่าน มันจะต้องมีก๋านทะนุบำรุง ตางสถานีก็จะได้สรรหาเอารายก๋านธรรมะตี้เป๋นหัวข้อแต๊ๆ หัวใจ๋มันแต๊ๆ มาอู้หื้อปี้น้องต้านผู้ฟังได้ฟังและเข้าใจ๋ สิ่งไหนตี้มีประโยชน์ก็จะเกาะจะลายเอามาสู่สถานี เปื้อเผยแผ่สู่ปี้น้องต้านผู้ฟัง เปื้อเฮาจะได้จ้วยกั๋นสั่งสมความดีงาม ก๊ำจุนพระพุทธศาสนา หื้อสืบลูกสืบหลาน วัฒนธรรมประเพณีฮีตฮอยอันใดตี้เฮาเกยปฏิบัติ ปู่ย่าต๋ายายเปิ้นทำกั๋นสืบมา เปิ้นอยู่สุขสบายมาจ๋นเถิงเฮาอะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามาเถิงรุ่นเฮานี่มันหายหมด วัฒนธรรมอันใดตี้ดี ป้อแม่ปู่ย่าต๋ายายเปิ้นทำมาก็บ่เหลือละ มันก็บ่ใจ้เรื่องละ อันนี้ก็นำมาอู้สู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง วิถีจีวิตของคนเฮา รวมไปเถิงโจคจะต๋าจะดีขึ้น เพราะคนเฮาตังหลายร่วมกั๋นกระทำแต่กรรมดี กึ๊ดดี ทำดี เรียกว่ากระทำความดี นอกจากจะเป๋นผลกุศลมาอุดหนุนเติมตุ้ม ตั๋วของคนเฮาทุกคน ยังเป๋นประโยชน์เผื่อแผ่ไปเถิงลูก เผื่อแผ่ไปเถิงหลานในอนาคต สิ่งตังหลายตี้กล่าวมานี้เป๋นเหมือนดังเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง คนเฮานั้นมันมีจิตวิญญาณ มีจิตวิญญาณนะ ปี้น้องต้านผู้ฟัง มีสัมผัส สิ่งไหนตี้เฮามีความฮู้สึกว่ามันบ่ดีอะ มันตึงบ่ดี คนเฮานี่มีเซนส์นะ ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากเป๋นข้อกึ๊ดสำหรับปี้น้องต้านผู้ฟังในวันนี้ จะมาอู้เถิงเรื่องก๋านป่อยสัตว์ ก๋านป่อยสัตว์ตี้ได้บุญแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง นี่มีคนถามมา ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่าหื้อเลือก หรือเซาะหาเอาสัตว์ตี้บรรดาป้อก๊าแม่ก๊าตั้งใจ๋จะเอาไปฆ่า เปื้อเอามาขาย อันเนี้ยปี้น้องต้านผู้ฟัง เป๋นก๋านสงเคราะห์สัตว์ ครูบาอาจ๋ารย์ว่าได้บุญนัก เป๋นต้นว่าไปไถ่ถอนจีวิตโคกระบือตี้มันจะต๋ายละ มันหนีต๋ายมา เฮาไปไถ่ไปถอนเอาจีวิตมันมา ซื้อไว้ เอาไปเลี้ยง คนตี้เอาไปเลี้ยง เขาก็ต้องผ่อว่าสัตว์ตี้เฮาไถ่ถอนจีวิตมานั้น เขาเอาไปเลี้ยง มันได้อยู่ดีกิ๋นดีก่อ เนี่ย อันนี้ก็สำคัญนะ ปี้น้องต้านฟัง บอกเขาจะเอาป๋าไปป่อย ป๋าเลี้ยงเอาไปป่อยในแม่น้ำอะ ก็มันบ่จ้างเซาะกิ๋นอะ สถานตี้ป่อยก็ต้องดูนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าเอาไปป่อยต้าน้ำ เออ มันบ่จ้างไปตางไหน เออ ไปเข้าใส่บ่เนี่ย อันนั้นก็บ่ได้บุญสักกำ เพราะนั้นต้องไปผ่อว่าตี้เฮาป่อยสัตว์น่ะ มันจะได้อยู่ตี้ดีก่อ ต้องมาพิจารณา แล้วก็ก๋านตี้เอาหมาไปป่อยวัด นี่ก็มีคนถามมา คนชอบเอาหมาป่อยวัด บ่ดีเน่อ ปี้น้องต้านผู้ฟัง ไปทำภาระหื้อพระสงฆ์องค์เณร ทำภาระหื้อวัด เกิดมันเป๋นหมาสวกลง มันไปเยียะหื้อเปิ้น เกิดวัดนั้นเป๋นวัดตี้เปิ้นเป๋นพระปฏิบัติอะ ปี้น้องต้านผู้ฟัง เฉพาะตั๋วเปิ้น เปิ้นบิณฑบาตได้เฉพาะตั๋วเปิ้น เปิ้นบ่ได้เผื่อสัตว์ แล้วจะมาซื้ออาหารหื้อสัตว์กิ๋นทำ พระสงฆ์อย่างพระธุดงค์เนี่ยมันใจ้มีตางค์หรอก อันนี้ตุ๊เจ้าเปิ้นก็จ่มหื้อฟัง บ่ใจ้ตุ๊เจ้าต๋ามบ้านเฮานะ ตุ๊เจ้าในป่าปู้น เขาเอาหมามาป่อย หมาบางตั๋วก็ผอม มันบ่ได้กิ๋นดี เออ เพราะเขาเอามาป่อยเป๋นภาระหื้อเปิ้น ระวังเน่อ ปี้น้องต้านผู้ฟัง เนี่ยบาป ก๋านตี้เฮาจะเอาสัตว์ไปป่อยนะ เฮาต้องมองก่อน ต้องผ่อนะ ว่าถ้าเฮาไปป่อยสัตว์จะได้อยู่ดีกิ๋นดีก่อ ถ้ามันบ่อยู่ดีกิ๋นดี ก็เต้ากับเฮาทำบาป ถ้าเปิ้นเอาเฮาไปป่อยพ่องลู เออ สมมุติว่ามีคนใดคนนึ่งเปิ้นยับเฮา เอาไปป่อย มีปี้มีน้องไปป่อยในป่าปู้น ข้าวน้ำก็บ่ได้กิ๋น เฮาจะตุ๊กข์ทรมานขนาดไหน อัน นี้ก็ต้องเปรียบเทียบนะ ปี้น้องต้านฟัง ยกตั๋วอย่างเอาตั๋วเฮาไปเปรียบเปิ้น ยกตั๋วอย่างเอาเปิ้นมาเปรียบตั๋วเฮา เกิดเป๋นมนุษย์โลกโลก๋า หากมีชราโรยแรงแก่เฒ่า เป๋นของธรรมดา บ่ว่าข้าและเจ้า จะต้องหนีบ่ป๊นสักคน เป๋นกำสอนตี้หื้อคติเตือนใจ๋ หื้อเฮาทุกคนอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ่ดีดูถูกและเบียดเบียนกั๋น หื้อมีความฮักสมัครสมานสามัคคี มีก๋านมีงานบ้านใต้บ้านเหนือก็หื้อจ้วยกั๋น หื้อประพฤติปฏิบัติตนอยู่ในขอบเขตของศีลธรรม ถ้าคนเฮาปฏิบัติตนอยู่ในขอบเขตของศีลธรรม ทำอะหยังก็บ่ผิดสักอย่าง ปี้น้องต้านผู้ฟัง บ่ต้องกั๋ว ประก๋านสำคัญ ก๋านอยู่ในสังคมก็อย่าฝืนกฎของสังคม อู้ไปอู้มาเวลาหมดแล้วเน่อ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอสวัสดีครับ สวัสดีครับท่านผู้ฟังที่เคารพครับ ท่านผู้ฟังกำลังรับฟังรายการศึกษาพระพุทธศาสนาตามพระไตรปิฎก มีเสนอแก่ท่านผู้ฟังทุกวันอาทิตย์ ตั้งแต่เวลา 15 นาฬิกา ถึง 16 นาฬิกา ดำเนินรายการโดยกระผม พันเอกธนัท เดชะ มีอาจารย์สุรภา เดชะ เป็นผู้ร่วมรายการ วันนี้เราได้นำพระไตรปิฎกฉบับ มมร เล่มที่ 39 ขุททกนิกาย ขุททกปาฐะ มาศึกษากัน สำหรับพระสูตรที่เราศึกษากันนี้เป็นเรื่องของสามเณรปัญหา หรือกุมารปัญหา สามเณรตี้ว่านี้คือ ท่านโสภกะ ท่านโสภกะนี้เป๋นสัทธิวิหาริกของพุทธเจ้า เป๋นพระอรหันต์เมื่ออายุ 7 ขวบ เมื่อเป๋นพระอรหันต์แล้ว ธรรมะตี้ท่านได้นั้นเป๋นธรรมะชั้นสูง ซึ่งเพศของบรรพชิตเท่านั้นจึงจะรองรับธรรมะตี้ว่านี้คืออรหัตตผล เมื่อเป๋นเช่นนั้น พระผู้เป็นเจ้ามีพระประสงค์จะบวชให้ แต่เนื่องจากท่านเป๋นพระอรหันต์ ท่านมีปัญญา ก็พระองค์ใช้วิธีตรัสถามปัญหา เกี่ยวกับธรรมที่ทำให้พ้นจากทุกข์ได้ ซึ่งคำที่พระองค์ตรัสถามนั้นมีอยู่ 10 ข้อด้วยกัน แต่ละข้อนั้นเป็นเรื่องที่เกี่ยวกับการพ้นทุกข์ที่ท่านได้บำเพ็ญปฏิบัติมา ความจริงแต่ละหัวข้อตั้งแต่ข้อ 1 ถึงข้อ 10 นั้นก็มีมากมาย แต่ในพระสูตรสูตรนี้เน้นในเฉพาะที่ทำให้เกิดความเบื่อหน่าย คลายกำหนัดได้ พระองค์ตรัสถามว่า อะไรเอ่ยชื่อว่าหนึ่ง อะไรเอ่ยชื่อว่าสอง จนถึง 10 เมื่อทูลกับพระพุทธเจ้า องค์ทรงพระพระทัย นี่คือการบวชของท่านโสปกะ ซึ่งเป็นพระอรหันต์ สำหรับเรื่องนี้เราทราบกันว่าฆราวาสนั้น ถ้าได้เป็นพระอรหันต์แล้วก็จะต้องบวชในวันนั้น ไม่งั้นก็นิพพานไปเลย เราได้ศึกษากันมาตาม แต่ข้อ 1 คืออะไร ได้แก่ คืออาหาร 2 นามรูป 3 เวทนา 3 เป็นต้น จนมาถึง อะไรเอ่ย ชื่อว่าแปด เราจะมาทบทวนกันสักนิดหนึ่ง หลังจากนั้นเรา ชื่อว่าเก้า พระศาสดา ผู้มีจิตอันพระเถระทำให้ทรงยินดี ด้วยการพยากรณ์ปัญหา แม้อย่างนี้แล้ว จึงได้ตรัสถามปัญหายิ่งขึ้นไปว่า อะไรเอ่ย ชื่อว่าแปด พระเถระกล่าวโลกธรรมแปด ไว้ในการพยากรณ์มากปัญหา ก็จริงอยู่ ถึงอย่างนั้น ภิกษุผู้มีจิตอบรมนี้แล้วในธรรมเหล่าใด ย่อมเป็นผู้ทำที่สุดทุกข์ได้ พระเถระแสดงธรรมเหล่านั้น ไม่กล่าวว่าองค์อริยมรรค องค์แห่ง องค์อริยมรรคที่จะพ้นจากมรรคองค์แปดหามีไม่ แต่ว่ามรรคมีเพียงองค์แปดเท่านั้น ฉะนั้นเมื่อจะทำให้สำเร็จความข้อนั้น จึง ศาสนาว่า อริยมรรคมีองค์แปด ความพระเทศนาในข้อนี้ แม้พระผู้เจ้าก็สงกันหมดแล้วทั้งนั้น เว้นตี้จะได้ว่า มีทางเดียวเท่านั้น คือมรรคมีองค์แปด ทางที่พิเศษสุดก็คือมรรคมีองค์แปด นี่เราจะมาศึกษากันถึงมรรคมีองค์แปด ซึ่งในพระสูตรนี้ ท่านผู้เป็นพระอรหันต์ไม่ได้แจ้งให้รายละเอียด แต่เราจะมาศึกษากันในอริยมรรคองค์แปด พระธรรมจักรกัปปวัตนสูตร พระสูตรสูตรนี้ เป็นพระสูตรสูตรแรก พระองค์ทรงแสดงให้แก่พระปัญจวัคคีย์ ซึ่งประกอบด้วยท่านอัญญาโกณฑัญญะ ท่านวัปปะ ท่านมหานามะ ท่านภัททิยะ และท่านอัสสชิ อริยมรรคมีองค์แปดนี้ เป็นทางสายกลาง คือไม่ดิ่งไปทางด้านกามสุขานุโยค และเกี่ยวกับการทรมานตน อริยมรรคมีองค์แปดนี้ เป็นได้ทั้งโลกิยะและอริยะ นั่นก็หมายความว่าเราสามารถที่จะพิจารณามาปฏิบัติในส่วนเบื้องต้น อริยมรรคองค์แปดนี้ ประกอบด้วยองค์แปด และองค์แปดนี้ทำงานร่วมกัน เมื่อรวมกันในองค์แปดนี้ พัฒนาสูงสุด พ้นจากทุกข์ได้ มรรคมีองค์แปดนี้ประกอบด้วยสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ และสัมมาสมาธิ มีแปดองค์ด้วยกัน เป็นธรรมชาติที่ประกอบกับจิตทั้งหมด หรือเป็นตัวเจตสิก ซึ่งพัฒนาไปเป็นระดับอธิศีล อธิจิต และอธิปัญญา มรรคองค์แปดนี้เป็นองค์เมื่อสรุปแล้วก็ได้แก่ ศีล สมาธิ ปัญญา แต่ในอริยมรรคนั้นท่านนำปัญญาขึ้นเป็นอันดับแรก ศีลเป็นอันดับรอง และสมาธิเป็นอันดับที่สาม ในปัญญา หรือว่าสัมมาทิฏฐินี้เป็นปัญญาที่ท่านตรัสรู้อริยสัจสี่ อันได้แก่ ปัญญินทรีย์เจตสิก และวิตกเจตสิก เป็นปัญญา สัมมาวาจา สัมมากัมมันตะ และสัมมาอาชีวะ เป๋นสิ่ง สัมมาสติและสัมมาสมาธิ สงเคราะห์ไปในเรื่องของสมาธิ มรรคมีองค์แปดนั้น ก็คือปัญญา ศีล และสมาธิ ซึ่งพัฒนาไปจ๋นเถิงสัมมา ไปจ๋นเถิงปัญญา ศีล สมาธิ ในระดับ เรียกว่าอธิ ก็คืออธิปัญญา อธิศีล และอธิจิตนั่นเอง ในส่วนตี้เป๋นโลกิยะ นั่นก็คือศีล สมาธิ ปัญญา ตี้ปุถุชนได้พัฒนาขึ้นไป จ๋นสามารถตี้จะนำไปใช้แก้ปัญหาต่างๆ ในทางโลกได้ ซึ่งโลกิยมรรคนี้ พระบาทสมเด็จพระเจ้าอยู่หัวเนี่ย รัชกาลตี้ 9 พระองค์ทรงนำมาปฏิบัติ จ๋นได้ผล แล้วก็นำศีล สมาธิ ปัญญาส่วนนี้ มาปฏิบัติในโครงการต่างๆ จ๋นสำเร็จทุกโครงการ เป๋นประโยชน์แก่ประชาชนและชาวโลก ถ้าเราจะน้อมมาพิจารณา แก้ปัญหาในชีวิตประจำวันของเราได้ เพราะอะไร เพราะบุคคลที่มีศีล มีศีลดี มีสมาธิดี ปัญญาดี ก็แก้ปัญหาทางโลกได้เกือบทั้งหมด เมื่อเข้าสู่ความเป็นอริยะมรรคแล้วก็แก้ปัญหาชีวิต ไม่ต้องเกิดต้องแก่ ต้องเจ็บต้องตาย นอกจากอริยมรรคมีองค์แปด ที่ท่านกล่าวไว้ในบทนี้ ในหมวดธรรมอีกหมวดหนึ่งที่กล่าวไว้ก็คือ โลกธรรมแปด โลกธรรมแปดนี้เป็นธรรมคู่กับโลก เมื่ออยู่ในโลกนี้ ก็ไม่พ้นจากธรรมของโลก ได้แก่อะไรมั่ง สุข ทุกข์ สรรเสริญ นินทา เสื่อมลาภ ได้ลาภ เสื่อมยศ ได้ยศ เป็นธรรมคู่กับโลก ถ้าอยู่ในโลกนี้ ก็ไม่พ้นจากธรรมดังกล่าว พระผู้เป็นเจ้าของเรา แม้เป็นพระอรหันตบุคคล ท่านเมื่อยังไม่ปรินิพพานก็อยู่ในโลกนี้ ก็ถูกนินทาเหมือนกัน ถูกด่า ถูกนินทา สรรเสริญ แต่เป็นธรรมคู่กับโลก ครั้งนึ่ง ทูลพระพุทธเจ้าว่า พระพุทธเจ้าข้า ขอทูลเชิญพระองค์ไปบิณฑบาตตี้อื่นเถิด เพราะตี้นี่เมืองนี้มีแต่คนนินทาว่ากล่าวพระองค์ ซึ่งพระองค์ตรัสว่า ดูกรอานนท์ เหตุเกิดตี้ไหนก็ให้ดับตี้นั่น แต่จริงๆ แล้วพระพุทธเจ้านะ ไม่ใครจะไปว่ากล่าวนินทาพระองค์ได้ไม่เกิน 7 วัน แต่ปุถุชนนั้นก็รับไปตามกรรมที่ได้กระทำไว้ วิโมกข์ 8 เปิดวิโมกข์ 8 เปิดวิโมกข์ 8 วิโมกข์ 8 นั้นก็ได้แก่ รูปและอรูป ครับ อย่างไรก็ตาม ท่านผู้ฟังที่เคารพครับ เราจะมาศึกษากันต่อ ถึงปัญหาที่ว่าอะไรเอ่ย ชื่อว่าเก้า ก็ขอเชิญอาจารย์สุนภานำสัปตวาสเก้ามาศึกษากัน สวัสดีค่ะ ท่านผู้ฟังทุกท่าน ปัญหาว่าอะไรเอ่ย ชื่อว่าเก้า พระศาสดาผู้มีจิตอันพระเถระทำให้ทรงยินดีด้วยการพยากรณ์ปัญหานี้ จึงตรัสถามปัญหายิ่งขึ้นไปว่า อะไรเอ่ย ชื่อว่าเก้า พระเถระกล่าวซ้ำว่า นว กาวาส ในคำนั้น คำว่านวเก้า เป็นการกำหนดจำนวน คำว่าสัตว์ได้แก่สัตว์มีชีวิต ที่ท่านบัญญัติที่อาศัยขันธ์ อันนับเนื่องในชีวิตินทรีย์ คำว่าอาวาส ได้แก่ชื่อว่าอาวาส เพราะเป็นที่อยู่อาศัย ที่อยู่อาศัยของสัตว์ทั้งหลายชื่อว่าสัตตาวาส นับเป็นทางแห่งเทศนา แต่เมื่อว่าโดยอรรถใจความ คำนี้เป็นชื่อของสัตว์เก้าประเภท เหมือนอย่างที่ท่านกล่าวไว้ว่า ผู้มีอายุ เหล่าสัตว์มีกายต่างกัน มีสัญญาต่างกัน มีอยู่ เหมือนมนุษย์บางพวก เทพบางพวก และวินิปาติกะบางพวก นี้เป็นสัตตาวาสที่หนึ่ง เหล่าสัตว์มีกายต่างกัน มีสัญญาอย่างเดียวกัน มีอยู่ เหมือนทวยเทพที่อยู่ในหมู่พรหมผู้เกิดเป็นพวกแรก นี้เป็นสัตตาวาสที่สอง เหล่าสัตว์ผู้มีกายต่าง ขออภัย เหล่าสัตว์ผู้มีกายอย่างเดียวกัน มีสัญญาต่างกัน มีอยู่ เหมือนทวยเทพเหล่าอาภัสสระ นี้เป็นสัตตาวาสสาม เหล่าสัตว์ผู้มีกายอย่างเดียวกัน มีสัญญาอย่างเดียวกัน มีอยู่ เหมือนทวยเทพเหล่าสุภกิณหะ นี้เป็นสัตตาวาสที่สี่ เหล่าสัตว์ที่ไม่มีสัญญา ไม่เสวยอารมณ์ มีอยู่ เหมือนทวยเทพเหล่าอสัญญสัตต นี้เป็นสัตตาวาสที่ห้า จนถึงเหล่าสัตว์ที่เข้าถึงอากาสานัญจายตนะ นี้เป็นสัตตาวาสที่หก เหล่าสัตว์ที่เข้าถึง นาสัญญา อายายตนะนี้เป็นสัตตาวาสที่เจ็ด เรา สัตตาวาสที่เก้า เหล่าสัตว์ที่เข้าถึงเนวสัญญานาสัญญายตนะนี้เป็นสัตตาวาส เป็นสัตตาวาสที่เก้า ก็ในที่นี้พระเถระกล่าวว่าสัตตาวาสเก้าก็ตามนัยยะก่อนๆ นั่นแหละ มิใช่กล่าวเพราะไม่มีธรรมเก้าอย่างอื่น เหมือนอย่างที่ตรัสไว้ว่า ดูก่อนภิกษุทั้งหลาย ในธรรมเก้าภิกษุเมื่อหน่ายโดยชอบ ย่อมเป็นผู้ทำที่สุดทุกข์ได้ ในธรรมเก้าคือสัตตาวาส ดูก่อนภิกษุทั้งหลาย ในธรรมเก้าเหล่านี้แล เมื่อภิกษุเมื่อหน่ายโดยชอบ ย่อมเป็นผู้ทำที่สุดทุกข์ได้ คำนั้นใด เรากล่าวว่าปัญหาเก้า อุเทศเก้า ไวยากรณ์เก้า คำนี้เราอาศัยข้อนั้นกล่าวแล้ว ก็ในปัญหานี้ภิกษุละความเห็นว่ายั่งยืนงาม ความเป็นคนสุขเสียด้วยญาตปริญญาในสัตตาวาส เพราะกำหนดรู้คือสัตตาวาสเก้า หน่ายด้วยการเห็นเป็นเพียงกองสังขารล้วนๆ คลายกำหนัดด้วยการเห็นอนิจจลักษณะ ด้วยตีรณปริญญา หลุดพ้นด้วยการเห็นทุกขลักษณะ เห็นที่สุดโดยชอบด้วยการเห็นอนัตตลักษณะ ตรัสรู้ความเป็นธรรมชอบด้วยปหานปริญญา ย่อมเป็นผู้ทำที่สุดทุกข์ได้ ด้วยเหตุนั้นพระผู้มีพระภาคเจ้าจึงมี ในธรรมเก้าภิกษุเมื่อหน่ายโดยชอบ ย่อมเป็นผู้ทำที่สุดทุกข์ได้ ในธรรมเก้าคือสัตตาวาส ดังนี้ สัตตาวาสมีคำอธิบายไว้ว่านะคะ สัตตาวาสเก้า ภพเป็นที่อยู่ของสัตว์ ข้อ 1 ถึงข้อ 4 ตรงกับวิญญาณฐิติสี่ข้อต้น ห้า สัตว์บางพวกไม่มีสัญญา ไม่เสวยเวทนา เช่น เหล่าเทพจำพวกอสัญญีสัตว์ ข้อ 6 ถึง 9 ตรงกับวิญญาณฐิติข้อ 7 ข้อ 5 ถึง 7 ข้อ 9 นะคะ สัตว์บางจำพวกผู้เข้าถึงขั้นเนวสัญญานาสัญญายตนะ ท่านผู้ฟังที่เคารพครับ สัตตาวาสเก้านี่ก็เป็นที่อยู่ของสัตว์ ตั้งแต่เทวดา รูปพรหมจนถึงอรูปพรหม ก็ปฏิบัติในด้านสมาธิ จนได้ฌานก็ไปเกิดเป็นรูปพรหม อยากจะมีแต่นามเฉยๆ ก็ปฏิบัติในด้านสมถะที่ยิ่งขึ้นไป พิจารณาอากาศ วิญญาณ หรือไม่มีอะไร เข้าสู่ความเป็นอรูปพรหม ก็ยังหมุนวนเวียนอยู่อย่างนี้ แต่ที่สูงสุดในสัตตาวาสเก้านั้นก็คือ เนวสัญญานาสัญญายตนะ ในสมัยที่พระพุทธเจ้าของเราได้ศึกษาถึงเรื่องสัตตวาสต่างๆ นี้ พระองค์ได้ศึกษากับท่านอารัณณบท จึงได้อากิญจัญญา ไม่ใช่ทางทุกข์ ก็ไปศึกษากับท่านอุทกดาบส เนวสัญญานาสัญญายตนะ ก็ยังเห็นว่าไม่ใช่ทางพ้นทุกข์อยู่ดี แต่อย่างไรก็ตาม ความสุขในด้านสมถะ ถึงระดับอรูปฌานนะครับ ได้ และยังมีอีกพวกหนึ่ง คือพวกที่เบื่อหน่าย ประสงค์จะมีรูปอย่างเดียว ถ้าบำเพ็ญเพียร ตั้งจิตอธิษฐาน ขอให้ได้เป็นผู้มีแต่รูปอย่างเดียว ไม่มีนาม ก็ได้แก่อสัญญสัตตพรหม อยู่ด้วยกัน ร่างกายไม่เปื่อยเน่า แต่ไม่มีจิตไม่มีใจ ก่อนสิ้นชีวิตอยู่ในลักษณะไหน ก็สิ้นชีวิตไปก็ไปเกิดเป็นสัญญสัตต พระองค์เห็นว่า สัตวาทเก้านี้ เมื่อพระองค์ตรัสรู้ แรกตรัสรู้ใหม่ๆ ก็ได้คิดถึงท่านอุทกดาบส และอาฬารดาบส ซึ่งเป็นผู้ปฏิบัติ จนได้ถึงระดับอากิญจัญญายตนะฌาน และเนวสัญญานาสัญญาฌาน ท่านบอกสองท่านเนี้ยเป็นผู้มีธุลีในตาน้อย ฟังพระธรรมของพระองค์สั้นๆ ก็จะบรรลุเป็นพระอรหันต์บุคคลละ แต่อย่างไรก็ตาม พระองค์ทรงทราบว่าทั้งสองท่านนี้ได้สิ้นชีวิตไปแล้วไม่นาน ก็ไปเกิดเป็นรูปพรหม อยู่ที่นั่น มีแต่นาม พระพุทธเจ้าผ่านไปกี่พระองค์ พระองค์ก็ยังอยู่ที่นั่น แต่หมดบุญแล้ว ก็ต้องมาเกิด ไปเกิดเป็นมนุษย์ หรือตกนรกก็แล้วแต่กรรมที่เคยทำไว้ อันนี้ก็เป็นที่อยู่ของสัตว์ทั้งหลายเก้าประเภทด้วยกัน ก็เป็นความสุขสูงสุดในโลกของในด้านฌาน ส่วนในด้านปัญญานั้น ผู้ที่เจริญวิปัสสนา จนถึงระดับอนารมญาณ ก็เป็นปัญญาสูงสุดระดับของปุถุชน และข้ามโคตรพรหม ข้ามโคตรไป ก็เป็นพระอริยบุคคล อันนี้เป็นธรรมะที่พระองค์ได้ตรัสถามท่านโสปกะ ก็เหลืออีกข้อเดียว พอจบแล้วท่านก็เป็นภิกษุสมบูรณ์ ทีนี้เราจะมาถึงอะไรเอ่ย ชื่อว่าสิทธิ์ ขอเชิญอาจารย์สุรภา พระศาสดาผู้มีจิตอันพระเถระทำให้ทรงยินดีด้วยการพยากรณ์แม้นี้อย่างนี้ จึงตรัสถามปัญหายิ่งขึ้นไปว่า อะไรเอ่ยชื่อว่าสิทธิ์ ในปัญหานั้นพระผู้มีพระภาคเจ้าตรัส นอกจากการพยากรณ์ปัญหานี้เหมือนอย่างที่ตรัสไว้ว่า ดูก่อนภิกษุทั้งหลาย ในธรรม 10 ภิกษุเมื่อหน่ายโดยชอบย่อมเป็นผู้ทำที่สุดทุกข์ได้ ในธรรม 10 คืออกุศลบท ในธรรม 10 ภิกษุเมื่อหน่ายโดยชอบ ย่อมเป็นผู้ทำที่สุดทุกข์ได้ ปัญหา 10 อุเทศ 10 ไวยากรณ์ 10 คำนี้เราอาศัยข้อนั้นกล่าวแล้วดังนี้ ก็จริงอยู่ถึงอย่างนั้น ในที่พระเถระไม่นำตัวเองเข้าไป ประสงค์แต่จะพยากรณ์พระอรหัต ปัญหากรรม ที่พระเถระพยากรณ์โดยปริยายนี้ เป็นอัน 10 เหล่าใด ท่านอรหันต์ เมื่อพระเถระแสดง การบรรลุองค์ 10 เหล่านั้น จึงทูลตอบด้วยเทศนาเป็นปุคคลาธิษฐานว่า ท่านผู้ประกอบพร้อมด้วยองค์ 10 ท่านเรียกว่าพระอรหันต์ เพราะในข้อนี้ท่านผู้ประกอบพร้อมด้วยองค์ 10 เหล่าใด ท่านเรียกเหล่า พระเถระถูกตรัสถามว่า อะไรเอ่ยชื่อว่า 10 จึงทูลชี้แจง ก็องค์ 10 เหล่านั้นพึงทราบโดยนัยยะที่ตรัสไว้ในพระสูตรทั้งหลายเป็นต้นอย่างนี้ว่า ผู้เจริญเรียกกันว่าอเสขะ อเสขะ ภิกษุเป็นอเสขะด้วยเหตุเท่าไรพระเจ้าข้า ตรัสตอบว่า ดูก่อนภิกษุทั้งหลาย ภิกษุในธรรมวินัยนี้ประกอบด้วยสัมมาทิฏฐิเป็นอเสขะ สัมมาสังกัปปะเป็นอเสขะ สัมมาวาจาเป็นอเสขะ สัมมา เป็นอเสขะ สัมมาวายามะเป็นอเสขะ สัมมาสติเป็นอเสขะ สัมมาสมาธิเป็นอเสขะ สัมมาญาณะเป็นอเสขะ และสัมมาวิ อย่างนี้แล ภิกษุชื่อว่าเป็นอเสขะแล จบ ท่านผู้ฟังที่ นี้เป็นธรรมที่ทำให้พ้นจากทุกข์ได้ กุศลกรรมบถ 10 เป็นด้านกุศล ส่วนด้านอกุศลก็อกุศลกรรมบถ 10 กุศลกรรมบถ 10 นั้น ก็ได้แก่อะไรมั่ง ก็ได้แก่ กายกรรมสาม มโนกรรมสาม สำหรับกายกรรมที่เป็นกุศลนั้น ว่าหนึ่งก็เว้นจากการฆ่าสัตว์ เว้นจากการทรมานสัตว์ ข้อที่สอง นั่นก็คือเป็นผู้ที่เอาของเขามาโดยไม่รับอนุญาต หรือขโมยของเขา เลิกจากการขโมย ประการที่สามของกายนั้นก็เลิกประพฤติผิดในด้านเพศ เป็นกายกรรมสามที่เป็นกุศล ส่วนวจีกรรมสี่นั้น ก็ได้แก่ เว้นจากมุสา เว้นจากการพูดปด เว้นจากปิสุณาวาจา เป็นคำพูดที่ทำให้แตกความสามัคคีกัน เว้นจาก คือไม่พูดคำหยาบ เว้นจากสัมผัปปลาปะ คือการพูดที่ไม่มีเหตุ ไม่มีผล พูดที่ไม่เป็นประโยชน์ อันนี้ก็เป็นวจีสุจริตสี่ มโนสุจริตสาม ได้แก่ อนภิชฌาธรรม อัพยาปาทะ พยาบาท และสัมมาทิฏฐิ ทำความเห็นให้ถูกตรง ถ้าเราปฏิบัติตามลำดับ ตั้งแต่ข้อ 1 ถึงข้อ 9 ก็ถือว่าเป็นผู้ที่จะเป็นผู้มีสัมมาทิฏฐิ เป็นข้อปฏิบัติที่ละเอียดกว่าศีลห้า เป็นศีลสมาธิปัญญา ในระดับโลกิยะ บุคคลผู้ปรารถนาจะพ้นจากทุกข์ ก็ต้องเลิกอกุศลกรรมบถเสีย หันมาปฏิบัติกุศลกรรมบถ 10 ก็สามารถที่จะเปิดได้ เราเคยฆ่าสัตว์ เราก็เว้นจากการฆ่าสัตว์ไปตามลำดับจนเว้นได้ที่สุด สิ่งของที่เจ้าของไม่ให้อนุญาต เราก็เลิกปฏิบัติเสีย แต่หยาบที่สุดก็คือขโมยของเขามานั่นเอง ประการที่สามนั้น ถ้าเลิกประพฤติผิดทางกาม ด้วยการศึกษาธรรม โดยเฉพาะเป็นผู้มีหิริโอตตัปปะ อย่างสามประการข้างต้นที่กล่าวมานี้ก็ทำให้ชีวิตเป็นสุขตามลำดับ ต่อไปก็คือ หัดพูดความจริง วันนี้พูดอย่างนี้ พรุ่งนี้ก็อย่างนี้อย่างเดียวกัน ไม่ใช่พูดตอนเช้าพูดอย่างนี้ ตอนบ่ายกลับไปกลับมา ไม่อยู่กับร่องกับรอย เป็นผู้ที่กล่าวมุสา แล้วก็เว้นเสีย หัดพูดความจริง เริ่มตั้งแต่ความจริงในชีวิตประจำวัน พูดให้บุคคลมีความสามัคคีกัน รักใคร่กลมเกลียวกัน ไม่เอาคำตำหนิของบุคคลนั้นไปกล่าวให้อีกฝ่ายหนึ่งได้รู้ เป็นการทำให้เขาเกิดความแตกสามัคคีกัน ก็งดเว้นในด้านนี้ ไม่หยาบโลน หัดพูดสิ่งที่ไม่เป็นสาระ ไม่มีเหตุไม่มีผล พูดเพียงสนุกสนาน ก็ถือว่าสัมผัสปราป เราจะเห็นว่าคำสอนของพระองค์นั้นนะ สุขุมลุ่มลึกจริงๆ มองเห็นโทษเห็นภัยแม้แต่เพียงเล็กน้อย ประการสุดท้ายก็ อนัพพิชฌา ไม่ปรารถนา ถ้าไม่ใช่ของเรา ไม่ปรารถนา แม้อยากจะได้ ก็ไม่ปรารถนาในสิ่งที่คนเขาครอบครองอยู่ ทำความเห็นให้ถูกตรง ก็จะสามารถพัฒนาได้ โดยการคบหาผู้มีศีล มีสมาธิปัญญา ธรรมะ ศึกษาธรรมะของพระเจ้า ฟังธรรมบ่อยๆ คบหาสัตบุรุษ ก็จะทำให้ความเห็นถูกตรงได้ ครับ ท่านผู้ฟังที่เคารพครับ เราจะมาศึกษาพระสูตรสูตรหนึ่ง ซึ่งเป็นพระสูตรที่เราได้ฟังบ่อยๆ จากงานมงคล และพระสูตรสูตรนี้ก็บรรจุลงในวิชาการในการศึกษาพุทธศาสนา สูตรสูตรนี้ พระองค์เทพบุตร เทพบุตรนั้นปรารถนา ให้แก่ตัวเอง ก็เทพบุตรนั้น ท่านก็ได้ฟังมาจากมนุษย์ บางทีมนุษย์ตายไปก็ไปเกิดเทพบุตร แต่นั้นสมัยพระองค์ยังไม่ปรากฏนั้น ก็ทุ่มเถียงกันในหมู่ของมนุษย์ผู้มีปัญญาตามสมควร ปรารถนาสิ่งที่ทำให้เกิดความสุข เกิดมงคล เกิดสวัสดี แต่ความเห็นก็แตกต่างกัน ท่านผู้ฟังที่เคารพครับ เขาทุ่มเถียงกันในสมัยก่อนพุทธกาลนั้นว่า ข้าพเจ้าเห็นว่า ถ้าได้ยินเสียงไพเราะไพเราะเป็นมงคล ลองทายว่า สำหรับข้าพเจ้านั้นเห็นว่า ถ้าสิ่งที่ดีที่สุด นั่นก็เป็นมงคล การได้เห็น การได้ยิน การได้บริโภค สิ่งที่ดีที่สุดนั้นเป็นมงคล ก็ทุ่มเถียงกันอย่างนั้น แต่ก็ไม่รู้จักจบ เพราะว่าความเห็นนั้นบางทีก็ไปขัดแย้งกับคนอื่น เทวดาได้ยินแล้วก็นำมาศึกษากัน และใครหนอที่จะตอบได้ รอจนถึงพระพุทธเจ้าได้บังเกิดขึ้นแล้ว 12 ปี๋ ได้โอกาส จึงไปทูลถามพระพุทธเจ้าเกี่ยวกับเรื่องมงคลนี้ ครับ รายละเอียดนั้นก็ขอเชิญอาจารย์สุรภา ค่ะ มงคลสูตรในขุททกปาฐะ ข้าพเจ้าได้สดับมาอย่างนี้ สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ ณ พระเชตวันวิหารอารามของท่านอนาถบิณฑิกเศรษฐี ณ กรุงสาวัตถี ครั้งนั้นเมื่อล่วงปฐมยามไปแล้ว เทวดาองค์หนึ่งมีวรรณะทั่วพระเชตวัน เข้าไปเฝ้าพระผู้มีพระภาคเจ้า ถวายบังคมพระผู้มีพระภาคเจ้าแล้วยืน ณ ที่ควรส่วนข้างหนึ่ง ได้กราบทูลพระผู้มีพระภาคเจ้าด้วยพระคาถาว่า เทวดาและมนุษย์เป็นอันมากปรารถนาความสวัสดี พากันคิดมงคลทั้งหลาย ขอพระองค์โปรดตรัสบอกมงคลอัน พระผู้มีพระภาค เจ้าตรัสตอบด้วยคาถาเหล่านั้นว่า การไม่คบคนพาล การคบแต่บัณฑิต และการบูชาผู้ควรบูชานี้ก็เป็นมงคลเหมาะ ความเป็นผู้ทำบุญไว้แต่ก่อน การตั้งตนไว้ชอบ นี่ก็เป็นมงคลอุดม ความเป็นพหูสูต ความเป็นผู้มีศิลปะ มีวินัยที่ศึกษามาดี มีวาจาเป็นสุภาษิต นี่ก็เป็นมงคล บิดามารดา การสงเคราะห์บุตรภริยา การงานอันไม่อากูล นี่ก็เป็นมงคลอุดม ทาน ธรรมจริยา การสงเคราะห์ญาติ การงานอันไม่มีโทษ นี่ก็เป็นมงคลอุดม การงดเว้นจากบาป งดเว้นการดื่มน้ำเมา ความไม่ประมาทในธรรมทั้งหลาย นี่ก็เป็นมงคลอุดม ความเคารพ ความอ่อนน้อม ความถ่อมตน ความสันโดษ ความกตัญญู การฟังธรรมตามกาล นี่ก็เป็นมงคลอุดม ความอดทน ความว่าง่าย การเห็นสมณะ การสนทนาธรรมตามกาล นี่ก็เป็นมงคลอุดม ตบะ พรหมจรรย์ การเห็นอริยสัจ การทำพระนิพพานให้แจ้ง นี่ก็เป็นมงคลอุดม จิตของผู้ที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว ไม่เศร้าโศก ไม่เศร้าหมองด้วยละอองกิเลส เกษมปลอดโปร่ง นี่ก็เป็นมงคลอุดม เทวดาและมนุษย์ทั้งหลายทำมงคลดังนี้แล้วไม่พ่ายแพ้ในข้าศึกทั้งปวง ย่อมถึงความสวัสดีในที่ทุกสถาน นี้แลมงคลอุดมของเทวดาและมนุษย์เหล่านั้น จบมงคลสูตร ท่านผู้ฟังที่เคารพครับ อรรถกถาของมงคลสูตรนั้นเราจะศึกษากันในโอกาสต่อไป แต่เพื่อความเป็นมงคลก็ขอแนะนำมงคลสูตรที่เป็นภาษาบาลีและมาภาษาไทยมาศึกษากัน ขอเชิญอาจารย์สุรภา ค่ะ มงคลสูตรเหตุให้ถึงความเจริญสูงสุด 38 ประการ ข้าพเจ้าได้สดับมาแล้วอย่างนี้ สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับวันอนาถบิณฑิกเศรษฐีใกล้กรุงสาวัตถี ครั้งนั้นแลเทพดาองค์ใดองค์หนึ่งมีรัศมีงามยิ่ง เมื่อราตรีปฐมยามผ่านไปแล้ว ยังพระเชตวันให้ทั้งสิ้นให้สว่างไสวทั่วแล้ว ได้เข้าไปเฝ้าพระผู้มีพระภาคเจ้าจนถึงที่ประทับ ครั้นเข้าไป อยู่ ณ ที่ควรส่วนข้างหนึ่ง และได้กราบทูลถามพระผู้มีพระภาคเจ้าด้วยคาถาว่า พหู เทวา อากังขมานา โสตฐานัง บรูหิ มังคละมุตตมัง เทวดาและมนุษย์เป็นอันมาก ผู้หวังความสวัสดี ได้พากันคิดถึงมงคล คือเหตุให้ถึงความเจริญทั้งหลาย ขอพระองค์ตรัสบอกมงคลอันสูงสุดด้วยเถิด ดังนี้ พระผู้มีพระภาคเจ้าตรัสตอบว่า อเสวนาจะ พาลานัง การไม่คบคนพาลทั้งหลาย ปัณฑิตานัญจะ เสวนา การคบแต่บัณฑิตทั้งหลาย ปูชาจะ ปูชนียานัง การบูชาบุคคลที่ควรบูชา เอตัมมังคลมุตตมัง สามข้อนี้เป็นมงคลอันสูงสุด ปฏิรูปเทสวาโสจะ การอยู่ในประเทศอันสมควร ปุพเพจะ กตปุญญตา ความเป็นผู้มีบุญอันกระทำไว้แล้วในกาลก่อน อัตตสัมมาปณิธิจะ การตั้งตนไว้โดยชอบธรรม เอตัมมังคลมุตตมัง สามข้อนี้เป็นมงคลอันสูงสุด พาหุสัจจัญจะ สิปปัญจะ ความเป็นผู้เรียนรู้มาก การมีศิลปะ วินโยจะ สุสิกขิโต ความเป็นผู้มีวินัยอันศึกษาดีแล้ว สุภาษิตาจะ ยาวาจา การกล่าววาจาสุภาษิต เอตัมมังคลมุตตมัง สี่ข้อนี้เป็นมงคลอันสูงสุด มาตาปิตุอุปัฏฐานัง การบำรุงบิดามารดา ปุตตะทารสะสังคโห การสงเคราะห์บุตร การสงเคราะห์ภรรยา อนากุลาจะ กัมมันตา การ เป็นผู้ทำงานไม่คั่งค้าง เอตัมมังคลมุตตมัง สี่ข้อนี้เป็นมงคลอันสูงสุด ทานัญจะ ธัมมจริยาจะ การให้ทาน การประพฤติธรรม คือกุศลกรรมบถ 10 ญาตกานัญจะ สังคโห การสงเคราะห์ญาติทั้งหลาย อนวัชชานิ กัมมานิ การทำงาน คลมุตตมัง สี่ข้อนี้เป็นมงคลอันสูงสุด อารตี วิรตี ปาปา การงดเว้นจากความชั่ว มัจละ ดื่มน้ำเมา อัปปมาโท จะ ธัมเมสุ การไม่ประมาทในธรรมทั้งหลาย เอตัม สูงสุด คารโว จะ นิวาโต จะ การมีสัมมาคารวะ การอ่อนน้อมถ่อมตน สันตุฏฐี จะ กตัญญูตา มีความสันโดษ มีความกตัญญู กาเลนะ ธัมมัสสวนัง การฟังธรรมตามกาลเวลา เอตัมมังคลมุตตมัง ห้าข้อนี้เป็นมงคลอันสูงสุด ขันตี จะ โสวจัสสตา มีความอดทน ความเป็นผู้ว่าง่าย สมณานัญจะ ทัสสนัง การได้พบเห็นสมณะ การสนทนาธรรมตามกาลเวลา ธัมมังคลมุตตมัง สี่ข้อนี้เป็นมงคลอันสูงสุด ตาโป จะ พรหมจริยัญจะ มีความเพียรเครื่องเผากิเลส การประพฤติพรหมจรรย์ อริยสัจจานะ ทัสสนัง การเห็นอริยสัจทั้งหลาย นิพพานะสัจฉิ เอตัมมังคลมุตตมัง สี่ข้อนี้เป็นมงคลอันสูงสุด พุทธัสสะ โลกธัมเมหิ จิตตัง ยัสสะ นะ กัมปติ กา จิตไม่หวั่นไหวในโลกธรรมทั้งแปด อโศกัง วิริชัง เขมัง จิตไม่เศร้าหมอง จิตไม่เศร้าโศก จิตหมดธุลีคือกิเลส จิตถึงความเกษมคือปลอดจากโยคะกิเลสทั้งปวง เอตัมมังคลมุตตมัง สี่ข้อนี้เป็นมงคลอันสูงสุด เอตาทิสานิ กัตตวา สัพพัตถมะปราชิตา สัพพัตตะโสตถิง คัจฉติ เทวดาและมนุษย์ทั้งหลายพากันปฏิบัติมงคลธรรมเครื่องให้ถึงความเจริญเช่นนี้แล้ว ย่อมเป็นผู้ไม่พ่ายแพ้ข้าศึกทุกหมู่เหล่า ย่อมถึงความสุขสวัสดีในที่ทุกสถาน ในกาลทุกเมื่อ ตันเตสัง มังคลมุตตมันติ ข้อนี้เป็นมงคลอันสูงสุดของเทวดาและมนุษย์ทั้งหลายเหล่านั้นด้วยประการฉะนี้ ท่านผู้ฟังที่เคารพครับ รายละเอียดของมงคลสูตรนั้น เราจะได้นำมาศึกษากันในวันอาทิตย์หน้า ค่ะ สำหรับในวันนี้ค่ะ รายการศึกษาพุทธศาสนาตามพระไตรปิฎกก็หมดเวลาลงแล้วนะคะ เราจะมาพบและศึกษาร่วมกันอีก ขอขอบคุณทุกท่านที่ศึกษาร่วมกัน พบกันใหม่ในวันอาทิตย์หน้า สำหรับวันนี้ลาไปก่อนนะคะ สวัสดีค่ะ สวัสดีครับ วิเศษสถาน เหมือนทิพย์วิมานของหมู่ประชา สะอาดรื่นรมย์ด้วยร่มเงาไม้ ได้ร่วมศรัทธา สมเป็นศาลาแหล่งพักพึ่งใจ เห็นพระประธานเหนือแท่นธำรง เหมือนพุทธองค์เหนืออาสน์อำไพ แผ่ธรรมจุนเจืออุเพื่อเราพ้องปัดป้องปวงภัย ขอน้อมดวงใจกราบไหว้วันทา วัดเล็กหรือใหญ่นั้นไม่สำคัญ วัดเท่าเทียม ควรแก่สักการะ พัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวัน ฟังเป๋นความฮู้ ข้อนึ่งคืออรหัง บุคคลตี้ควรเชิดชู เพราะท่านเป๋นผู้กิเลสไม่มี สัมมาสัมพุทโธ ผู้ลบความโง่ให้เราเหล่านี้ ตรัสรู้ด้วยพระองค์เอง แซ่เซ็งฟ้าปัตภี ข้อสองแสนดี ผู้คนบูชา สามวิชชา จรณาสัมปันโน สี่สุขโต รวมกั๋นแปลได้เลยนา หมายถึงผู้ฮู้ ปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขา ปารมีสัมปันโน อิติปิโสภะคะวา สีลปารมีสัมปันโน สีลปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขา ปารมีสัมปันโน อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ก็กราบนมัสการพระมหาเถระ พระสังฆาธิการ พระเถรานุเถระ และขอสวัสดีท่านผู้ฟัง